އައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީޢަތުގެ މަޖިލިސް ފެށުނީ. މީ މި ކޯޓުގެ ގަޒިއްޔާ ނަންބަރު 2022/HC-B12/104 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާއަކީ އައްޑުއަތޮޅު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ S2C/2022/15. ޝަރީޢަތުގެ ކުރިން ހުށަހަޅާ ހުށަހެޅުމާމެދު ނިންމި ނިންމުން އިސްތިއުނާފް ކުރުމުން ބެލެވޭ ގަޒިއްޔާއެއް. ރިޔާސަތުގަ އަޅުގަނޑު ޙަސަން ޝަފީޢު އަދި އަޅުގަނޑާއެކު އިތުރަށް ބައިވެރިވަޑައިގަންނަވާ ފަނޑިޔާރުންނަކީ ފަނޑިޔާރު ޙުސެން ޝަހީދު އަދި ފަނޑިޔާރު ފާތިމަތު ފަރުހީޒާ. އަޅުގަނޑުމެން މިތިބީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަ. އޮންލައިންކޮށް ގެންދެވޭ ޝަރީޢަތުގެ މަޖިލީހަކަށް ވާތީ ބައިވެރިވަޑައިގަންނަވާ ފަރާތްތަކުން ފުރަތަމަ ތަޢާރަފްވުމަށް ޝަރީޢަތުން ފުރުޞަތު އަރުވާނަން. ތަޢާރަފްގައި އެބޭފުޅަކު ހުންނެވި ތަނާ ނަމާ އައިޑީ ކާޑް ނަންބަރު އަދި ބައިވެރިވަޑައިގަންނަވާ ހައިސިއްޔަތު އެނގޭނެ ގޮތަށް ތަޢާރަފްވުން އެދެން. ފުރަތަމަ އިސްތިއުނާފް ކުރާ ފަރާތް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަލީ އަޙްމަދު އަދި ދައުލަތުގެ ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަޙްމަދު ޤާސިމް. އަޅުގަނޑު މި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުން. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. އަޅުގަނޑު މިފްރާޒް ޞާލިޙް އަލި ސީން ހިތަދޫ. އަޅުގަނޑު މިހިރީ އަޅުގަނޑު ގޭގަ އަލި ސީން ހިތަދޫ. އިސްތިއުނާފް ކުރާ ފަރާތުން އިސްތިއުނާފީ ނުކްތާތައް ފޯމްގަ ވާގޮތަށް ވިދާޅު ދެއްވުމަށް ފަހު، އެ ނުކްތާގެ ތަފްސީލުގަ ބަޔާންކުރައްވާފައި ވާހަކަތައް ޝަރީޢަތު މަޖިލީހުގަ ޚުލާސާ ގޮތެއްގަ ފާހަގަކޮށްދެއްވިޔަސް އެންމެ ރަނގަޅު. މި ލިޔުމުން އޮތް އެއްޗެއް އަކުރުން އަކުރަށް ދެންނެވުމުގެ ބަދަލުގަ އެއަށްފަހު މި އެދިވަޑައިގަންނަވާ ގޮތް މިދެންނެވި އިރުޝާދާ އެއްގޮތަށް ކުރިޔަށް ގެންގޮސްދެއްވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި މައްސަލަ އިސްތިއުނާފް ކުރުމަށްޓަކާ ދައުލަތުން ހުށަހަޅާފައިވަނީ އެންމެ ނުކްތާއެއް. އެއީ، އައްޑުއަތޮޅު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު S2C/2022/15 ޝަރީޢަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމާމެދު ނިންމި ނިންމުމަކީ، ޖިނާއީ އިޖުރާއަތުގެ ޤާނޫނުގެ 119 ވަނަ މާއްދާގެ ހާގެ 3 ވަނަ ނަންބަރާ، ޤާނޫނު ނަންބަރު 24/76، ހެއްކާބެހޭ ޤާނޫނުގެ 3 ވަނަ މާއްދާ ޚިލާފު ނިންމެވުމެއް ކަމަށް ބަޔާން ހުށަހަޅާފައިވާ ނުކްތާ. މި ނުކްތާގެ ތަފްސީލު ދަންނަވާލާނަން. ދައުލަތުގެ ފަރާތުން މިފްރާޒް ޞާލިޙް މައްޗަށް ޤާނޫނު ނަންބަރު 17/2010، ބިރުދެއްކުމާ ނުރައްކާތެރި ހަތިޔާރާ ތޫނު އެއްޗެއް މަނާކުރުމުގެ ޤާނޫނުގެ 9 ވަނަ މާއްދާގެ ނޫނާ ހަވާލާދީ އެ މާއްދާގެ ރާގެ ދަށުން ތޫނު އެއްޗެއް ނުވަތަ ހަތިޔާރު ބޭނުންކޮށްގެން މާރާމާރީ ހިންގުމުގެ ކުށުގެ ދައުވާ އައްޑުއަތޮޅު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓަށް ހުށަހަޅާފައިވާނެ. އަދި އެ ދައުވާއާ އެކީގަ ދައުވާ ފޯމުގެ ޖަދުވަލު 2 ގެ ގޮތުގަ ދައުވާ ސާބިތުކުރުމަށް ހުރި ހެކިތައް ހުށަހަޅާފައިވާނެ. އެ ހެކިތަކުގެ ތަފްސީލު ޖަދުވަލު 2 ގައިވާ ފޯމް އެނގެން އޮންނާނެ. މިފްރާޒް ޞާލިޙަށް ހެކި ހުށަހެޅުމަށް ލިބުނު ފުރުޞަތުގެ މައްސަލާގެ އިބްތިދާއީ މަރުޙަލާގައި ލިބުނު ފުރުޞަތުގަ ހެކިންގެ ގޮތުގަ ޝަފަހީ ހެއްކެއް އަދި ކިތާބީ ހެއްކެއް ހުށަހަޅާފައިވޭ. މީގެ ތަފްސީލުތައް ވެސް ދައުލަތުގެ ފަރާތުން ހުށަހަޅާފައިވާ ލިޔުމުން ހެކި، ޝަފަހީ ހެކި ހުށަހަޅާ ފޯމު އެނގެން އޮންނާނެ. މި މައްސަލައާ ގުޅިގެން ޝަރީޢަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުންތައް ހުށަހެޅުމަށް ދެވި ފުރުޞަތުގަ މިފްރާޒް ޞާލިޙްގެ ފަރާތުން ހުށަހެޅި ހެކިތައް ބަލައި ގަނެވެން ނެތްކަމަށް ޝަރީޢަތަށް ގަބޫލުކުރެވޭ ހެކިތަކެއް ކަމުގަ ކަނޑައަޅާ ދިނުމަށް އެދި ދައުލަތުގެ ފަރާތުން ޝަރީޢަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމެއް ހުށަހަޅާފައިވާނެ. އެ ހެކިތަކަކީ ކޮބާކަން މި އިސްތިއުނާފް ފޯމުގެ 1.2 ގެ ހާއިން ވާވަށް ބަޔާންކޮށްދީފައި އެވަނީ. މި ބަޔާންކުރި ހެކިން ބަލައި ނުގަތުމަށް ޝަރީޢަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމަކުން ދައުލަތުން އެދުނު ނަމަވެސް، ދަށު ކޯޓުން ނިންމާފައިވަނީ އެ ދައުލަތުން ހުށަހެޅި ޝަރީޢަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުން ބަލައިގަނެވެން ނެތްކަމަށް. އެއީ ސަބަބެއް ގޮތުގަ ބަޔާންކޮށްފައިވަނީ މި ހެކިން ބަލައި ނުގަތުމަކީ މައުޟޫޢީ ގޮތުން މައްސަލަ ބެލުމާ ނުލާ އެއާމެދު ގޮތެއް ނިންމޭނެ ކަމެއް ކަމަށް ނޫން ކަމަށް ކަނޑައެޅުމަށްފަހު. އެހެންނަމަވެސް ދައުލަތުން ދެކެނީ މި ބަޔާންކުރާ ސަބަބުތަކަށްޓަކާ އެ ނިންމުމަކީ ޝަރީޢަތު ކުރިން ހުށަހެޅި ހުށަހެޅުމާމެދު ދަށު ކޯޓުން ނިންމި ނިންމުމަކީ ރަނގަޅު ނިންމުމެއް ނޫން ކަމަށް. އެގޮތުން، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅުއްވާފައިވާ ހެކިތަކުގެ ތެރެއިން މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ކޯޕްރަލް ބުންޔާމީން އަލީއަކީ ދައުވާ ސާބިތުކުރުމަށް ދައުލަތުގެ ފަރާތުން ދަށު ކޯޓަށް ހުށަހެޅި ހެއްކެއް. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ހެކިވެރިޔާ ހުށަހަޅާފައި ވަނީ ދަށު ކޯޓަށް ހުށަހެޅި ސަބަބަކީ، މައްސަލައާ ގުޅިގެން އިސްތިއުނާފް ރައްދުވާ ފަރާތް ހައްޔަރުކޮށް ކަސްޓޯޑިއަލް ގެންދިއުމުގެ ކުރިން ފިޓުޖެހިގެން ވެއްޓުމުން ފުލުހުންގެ ބެލުމުގެ ދަށުން އެމްބިއުލާންސްގައި އައިޖީއެމްއެޗަށް ގެންދެވުނުކަން ސާބިތުކޮށްދިނުމަށްޓަކާ. އެހެންނަމަވެސް، ގާނޫނު ނަންބަރު 24/76 ހެއްކާބެހޭ ގާނޫނުގެ 3 ވަނަ މާއްދާއަށް ބަލާއިރު، ހުށަހަޅާ ހެކި ވާންވާނީ މައްސަލައާ ގުޅިގެން ހަގީގަތެއް ސާބިތުކޮށްދިނުމަށްޓަކާ ހުށަހަޅާ ހެއްކަކަށް. ދިފާއީ ހެކީގެ ކިބައިން ސާބިތުކޮށްދިނުމަށް ހުށަހަޅާފައިވާ ހަގީގަތާ، ގާނޫނު ނަންބަރު 24/76ގެ 3 ވަނަ މާއްދާ، 76ގެ 3 ވަނަ މާއްދާގައިވާ ގޮތުގެ މަތިން ބަލަމުންދާ މައްސަލައާ ގުޅުމެއް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ބުނެދެވިފައި ނެތް. ހެއްކާބެހޭ ގާނޫނުގެ 3 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވަނީ ހިނގަމުންދާ މައްސަލައެއް ހެކި ދެވޭނީ ނުވަތަ ދެއްކޭނީ އެކަމަކާ ގުޅުންހުރި ހަގީގަތަކާ ބެހޭގޮތުން ކަމަށް. ހަމައެއާއެކު އެ ހަގީގަތަކީ އަސްލުގަ ބަލަމުންދާ މައްސަލައާ ގުޅިފައިވާލެއް ބޮޑުކަމުން، އެ މުއާމަލާތުގެ ނުވަތަ ހާދިސާގެ ތެރެއިން ބައެއްކަމުގަ ބެލެވޭފަދަ ކަންތައްތަކެއް ވާނަމަ، އެއީވެސް މައްސަލައާ ގުޅުން ހުރި ހެއްކެއް ކަމަށް ބަޔާންކޮށްފައިވޭ. ހެއްކާބެހޭ ގާނޫނުގެ 3 ވަނަ މާއްދާގަ ބަޔާންކުރާ މި އުސޫލަށް މައްސަލައިގަ ރިއާޔަތް ކުރާއިރު، މިރުޝާދު ސޯލިހުގެ މައްޗަށް މައްސަލައިގަ ދައުވާ އުފުލާފައިވާ މާރާމާރީ ހިނގި ފަހުން، މިރުޝާދު ސޯލިހަށް ދިމާވި ސިއްހީ ހާލަތާ މި ހިނގާ ދިޔަ މާރާމާރީ ނުވަތަ މައްސަލައިގަ ކުރާ ދައުވާޔާ ގުޅުމެއް ނެތް. އެއީ ދައުވާގެ ބުނާ ހާދިސާ ހިނގާ ދިޔަ ފަހުން މެދުވެރިވެފައިވާ ކަމެއް. އެހެންވީމަ އެފަދަ ގުޅުމެއް ނެތްއިރު، ހއ. 5 ބީޗްގޭގެ ދެވަނަ ފަންގިފިލާ ފޮރެންސިކް ފުލުހުން ޕްރޮސެސް ނިމުނު ތަނުން މިރުޝާދު ސޯލިހު ފިޓްޖެހުނު ކަމަށް ފަރުވާ ދިނުމަށް އައިޖީއެމް ހޮސްޕިޓަލަށް ގެންދެވުނު ކަމަކީ، ދައުލަތުން އެކަންކަމާ މެދުގަ ދެބަސްވާ ކަމެއް ވެސް ނޫން. އެކަން އެގޮތަށް ހިނގިކަން މައްސަލައިގަ ހުށަހެޅިފައިވާ ލިޔެކިޔުންތަކުން ވެސް އެނގެން އޮވޭ. އެހެންވީމަ މި ދެފަރާތުގެ ދެމެދުގަ ޚުޞޫމަތެއް ނެތް ކަމެއް ކަމަށް ވާއިރު، އިސްވެ ބަޔާންކުރެވުނު ހެއްކާބެހޭ ގާނޫނުގެ 3 ވަނަ މާއްދާ އެއްގޮތްވާ ގޮތުގެ މަތިން ޝަރީއަތުން ބަލަމުންދާ މައްސަލައިގެ ހަގީގަތާ ގުޅުމެއް ނެތް ހަގީގަތަކަށް ނުވަތަ ވާޤިޢާއަކަށް މިކަންތައް ވާތީވެ، މި ހަގީގަތް ސާބިތުކުރުމަށް ހުށަހަޅާ ހެކި ބަލައި ނުގަތުމަށް ދައުލަތުން އެދިފައިވާނެ. އެހެންކަމުން، އިސްވެ ބަޔާންކުރެވުނު ކަންކަމަށް ބަލާއިރު، ޖިނާއީ އިޖުރާއަތު ޤާނޫނުގެ 119 ވަނަ މާއްދާގެ ހ ގެ 3 ވަނަ ނަންބަރުގެ ދަށުން މި ހެކި ބަލައިގަނެވިދާނެ ހެއްކެއް ކަމަށް ދައުލަތުން ބެލެވޭ. މީގެ އިތުރުން، އިސްތިއުނާފް ކުރާ ފަރާތުން ދަށު ކޯޓަށް ހުށަހެޅި ހެކިންގެ ތެރޭގަ ޕޮލިސް ސާވިސްގެ އަޙްމަދު އަސްލަމް އެބަ ހިމެނިވަޑައިގަންނަވާ. މީވެސް ދައުލަތުން ދައުވާ ސާބިތުކުރުމަށްޓަކާ ދަށު ކޯޓަށް ހުށަހަޅާފައިވާ ހެއްކެއް. އެއީ މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ނަންބަރު F1G/SCOR/2018/126 ސީން އޮފް ކްރައިމް އޮފިސަރސްގެ ރިޕޯޓް ތައްޔާރުކުރި ފަރާތް. އެހެން މި ފަރާތް ހުށަހަޅާފައި މިވަނީ މި ރިޕޯޓުގެ ކަންކަމާ ގުޅިގެން ސުވާލުކޮށް، މި ރިޕޯޓުގެ ޞައްޙަކަން ކަށަވަރުކޮށްދިނުމުގެ ގޮތުން ދައުލަތުން ހެއްކެއް ގޮތުގަ. އަދި އޭގެ އިތުރުން، ހަމަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހެއްކެއް ގޮތުން ހުށަހަޅާފައި އެބަވޭ މައްސަލައިގަ ހިމެނޭ، މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ F1G/SCOR/2018/125 ސީން އޮފް ކްރައިމް އޮފިސަރސްގެ ރިޕޯޓް ތައްޔާރުކުރި ފަރާތް. މި ފަރާތަކީ ވެސް ދައުލަތުން ހެއްކެއް ގޮތުގަ ހުށަހަޅާފައިވާ ފަރާތެއް. އެ ރިޕޯޓުގަ ހުރި ކަންކަން ސާބިތުކޮށްދިނުމަށްޓަކާ އަދި އެ ރިޕޯޓުގެ ޞައްޙަކަން ސާބިތުކޮށްދިނުމަށްޓަކާ ހުށަހަޅާފައިވާ. ދައުލަތުން މި ދެ ހެކިން ހުށަހަޅާފައިވާއިރު، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދިފާއީ ހެކިން ގޮތުގަ މި ދެ ހެކިން ދަށު ކޯޓަށް ހުށަހަޅާފައިވާ. ސަބަބެއް ގޮތުގަ ބަޔާންކޮށްފައިވަނީ ސީނުން ބްލަޑް ސާމްޕަލް ނެގުމާ އަދި އެ ބްލަޑް ސާމްޕަލް ނެގުމަށްފަހު އަމަލު ކުރި ގޮތް ސާފުކުރުމަށް ކަމަށް. އެހެންނަމަވެސް ދައުލަތުން މި ހެކި ހުށަހަޅާފައިވާ ސަބަބު ނުވަތަ ދާއިރާގެ ތެރޭ މި ބަޔާންކުރި ކަންކަން ހިމެނިގެން އެބަދޭ. އެހެންވީމަ ދައުލަތުން މި ހެކި ހުށަހަޅާފައިވާ ސަބަބުތައް މިހެން ހުރިއިރު، މި އެކަމާ ގުޅިގެން ކްރޮސް އެގްޒަމިނޭޝަންގަ ސުވާލު ކުރުމުގެ ފުރުސަތު ދައުވާ ލިބޭ ފަރާތަށް ފަހިވެފަ އޮތް އިރުގަ، އިސްތިއުނާފް ކުރާ ފަރާތުން ވަކި ދިފާއީ ހެއްކެއް ގޮތުގަ މި ހެކި ހުށަހެޅިދާނެ ކަމަށް ދައުލަތުން ނުދެކޭ. އެގޮތުން މި ހެކި ބަލައިގަންނަން ނިންމުމަކީ އެއީ ޝަރީއަތުގަ އަގުހުރި ވަގުތުތައް ބޭކާރުވެގެން ދާނެ ކަމެއް ކަމަށް ނޫނީ ނުވާނެ ކަމަށް ދައުލަތުން ދެކޭ. މީގެ އިތުރުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހަޅާފައިވާ ހެކިންގެ ތެރޭގަ މައްސަލައިގަ ހިމެނޭ މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ އިނާފާ މުހައްމަދާ އަދި ޚާޝިޔާ ޚާތޫން އެބަ ހިމެނޭ. މި ހެކިން ހުށަހަޅާފައިވަނީ ސްލެންޑާ ބްލަޑް ޓެސްޓް ކުރުމަށް ނެގުމުގަ އަމަލު ކުރި ގޮތާ، އެ ނެގުމަށްފަހު އަމަލު ކުރިގޮތް ސާފުކުރުމަށް. އެހެންނަމަވެސް، މިކަންކަމަކީ މައްސަލައާ ގުޅިގެން ނެގިފައިވާ މާއްދީ ހެކި ހުށަހެޅިކަން އަންގާދޭ ފޯމްތަކުންނާ ޗެއިން އޮފް ކަސްޓަޑީން އެނގެން ހުރި މައުލޫމާތެއް. ސާމްޕަލް ނެގި ފަރާތްތައް ދައުލަތުން ވާނީ ހެކީގެ ގޮތުގަ ހުށަހަޅާފަ. އަދި ސާމްޕަލް ނެގުމުގަ އަމަލު ކުރި ގޮތާ، ސާމްޕަލް ނެގުމަށްފަހު އެއާ މެދު އަމަލު ކުރި ގޮތް އެ ހެކީގެ ފަރާތުން ޝަރީއަތަށް ސާފުވެގެންދާނެ. ސާމްޕަލްތައް އެނަލައިޒް ކުރި ފޮރެންސިކް އެނަލިސްޓް ވެސް ދައުލަތުގެ ފަރާތުން ހެކީގެ ގޮތުގަ ހުށަހަޅާފަވާނެ. ސާމްޕަލް އެނަލައިޒް ކުރުމުގަ އަމަލު ކުރި ގޮތް އެ ހެކީގެ ފަރާތުން ޝަރީއަތަށް ސާފުވެގެންދާނެ. އެހެންވީމަ އެކަންކަމާ ގުޅިގެން ހެކިންނާ ސުވާލު ކުރުމުގެ ފުރުސަތު ދައުވާ ލިބޭ ފަރާތަށް ވެސް ފަހިވެފަ. އަދި އެ ހެކި އެއްތަނުން އަނެއްތަނަށް ނަގުލުވެގެން ދިޔަ ގޮތް ކިތާބީ ހެކީގެ ގޮތުގަ ހުށަހަޅާފައިވާ ޗެއިން އޮފް ކަސްޓަޑީން ސާފުވާން ވެސް އޮތްއިރު، ސާމްޕަލް ނަގުލުވެގެން ދިޔަ ގޮތާ ގުޅިގެން މި ބަޔާން ކުރެވުނު ދެ ހެކިން ޝަރީއަތަށް ހާޒިރު ކުރުމަކީ ޝަރީއަތުގެ އަގުހުރި ވަގުތުތަކެއް ބޭކާރުވެގެންދާނެ ކަމެއް ކަމުގަ ނޫނީ ދައުލަތުން ނުދެކޭ. އަދި މި ނަތީޖާއެއް ހާސިލް ނުވާނެ ފަދައިން މައްސަލަ ދިގުލައިގެން ހިނގާދާނެ ކަމެއް ކަމަށް ދައުލަތުން ދެކޭ. މީގެ އިތުރުން މި މައްސަލާގެ އިސްތިއުނާފް ކުރާ ފަރާތުން ދިފާއީ ހެއްކެއް ގޮތުގަ ހުށަހަޅާފައިވާ ހެކިތަކުގެ ތެރޭގަ މޯލްޑިވްސް ޕޮލިސް ސާވިސްގެ ނަމްބަރު F1/B/BAR/2018/034 ޑީއެންއޭ ތަހުލީލު ރިޕޯޓް ތައްޔާރުކުރި ފަރާތް ހިމެނޭ. އޭނަ ދިފާއީ ހެއްކެއް ގޮތުގަ ހުށަހަޅާފަވަނީ ރިޕޯޓް ތައްޔާރުކުރި، މާފުކުރައްވާ، އޭނަ ދައުލަތުގެ ފަރާތުން ވެސް ހެއްކެއް ގޮތުގަ ހުށަހަޅާފަވާނެ. ދައުލަތުން ހެއްކެއް ގޮތުގަ ހުށަހަޅާފަވަނީ ރިޕޯޓް ތައްޔާރުކުރި ފަރާތުގެ ހައިސިއްޔަތުން ރިޕޯޓުގަ ފާހަގަކޮށްފައިވާ ކަންކަމާ އަދި ރިޕޯޓުގެ ސައްހަކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ. އެހެންނަމަވެސް ދިފާއު މި ހެކިވެރިޔާ ހުށަހަޅާފަވަނީ މައްސަލާގަ ނެގުނު ބްލަޑް ސާމްޕަލްތައް ނެގުމުގަ އަމަލުކުރި ގޮތާ، އެ ނެގުމަށްފަހު އަމަލުކުރި ގޮތް ސާފުކުރުމަށް ކަމަށް ބަޔާންކޮށް. ބްލަޑް ސާމްޕަލްތަކުގެ ޗެއިން އޮފް ކަސްޓަޑީތަކަށް ބެލުމުން މި ހެކިވެރިޔާއަކީ އެ ސާމްޕަލްތައް ނެގި ފަރާތް ނޫންކަން ސާފުކޮށް އެނގެން އޮވޭ. ވީމާ މި ހެކިވެރިޔާއަކީ އެ ސާމްޕަލްތައް ނެގި ފަރާތް ނޫންކަމަށް ވާތީ، އެކަންކަމާ ގުޅިގެން ހެކިބަސް ދެވޭނެ ފަރާތެއް ނޫންކަން ދައުލަތުން ފާހަގަކުރަން. އަދި ސާމްޕަލްތައް އެނަލައިޒް ކުރި ފަރާތުގެ ހައިސިއްޔަތުން ދައުލަތުން ހުށަހަޅާފައިވާ ހެއްކަކަށް ވާތީވެ، ދައުލަތުގެ ހެއްކެއް ގޮތުގަ މި ހެކިވެރިޔާ ހާޒިރު ކުރުމުން އެނަލައިޒް ކުރުމުގެ މަރުހަލާގަ ކަން ހިނގާ ދިޔަ ގޮތް ސާފު ކުރެވޭނެ ކަމަށް ދައުލަތުން ދެކެން. އަދި އެކަމާ ގުޅިގެން އިތުރަށް ކްރޮސް ކުރުމުގެ ފުރުސަތު ދައުވާ ލިބޭ ފަރާތަށް ވެސް ލިބިގެންދާނެ. ދައުލަތުން ހެކިވެރިޔާ ހުށަހަޅާފައިވާ ދާއިރާގެ ބޭރުން ދިފާއުން ހެކިވެރިޔާ ކިބައިން ޝަރީއަތު ސާފުކޮށްދޭން އެދޭ މައްސަލާގެ ބަލަމުންދާ ހަގީގަތަކާ ގުޅުމެއް ނެތް އިތުރު ކަމެއްގެ މައްޗަށް އިތުރު ހަގީގަތެއް ދައުވާ ލިބޭ ފަރާތަށް ބުނެދެވިފަ ނުވާތީވެ، ހެއްކާ ބެހޭ ގާނޫނުގެ ތިންވަނަ މާއްދާ ރިއާޔަތް ކުރާއިރު، މި ހެއްކަކީ ވެސް ޝަރީއަތަށް ބަލައިގަނެވިދާނެ ހެއްކެއް ކަމަށް ދައުލަތުން ނުދެކެން. މީގެ އިތުރުން، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދަށު ކޯޓަށް ހުށަހެޅި ހެކިންގެ ތެރޭގަ ސީން ހިތަދޫ ސަރސޫނާގެ މުހައްމަދު އަލީއާ އަދި ސީން ހިތަދޫ ދުންތަރި އަބްދުލް ރާއިސް ހިމެނޭ. މި ހެކިތައް ހުށަހަޅާފަވަނީ މައްސަލާގެ އަނިޔާވި މީހާއަށް ހަމަލާދިން މީހުން ހަމަލާ ދިނުމަށްފަހު ހާ ފައިންބީޗުއަށް ވަންކަމާ އެތަނުން ނިކުމެގެން އެމީހުން ދިޔައިރު، ބިންމަތީގެ ސިޑީގަ ލޭހުރިކަން ސާބިތުކޮށްދިނުމަށާ، އަނިޔާ ދިން ފަރާތްތަކުން ކަންކުރި ގޮތާ ދައުވާ ލިބޭ ފަރާތް ހައްޔަރު ކުރެވި، ސިޑިން ފުލުހުން ބެލުމުގެ ދަށަށް ދައުވާ ލިބޭ މީހާ ގެންދެވުނު ގޮތާ، ސިޑީގެ ހާލަތާ ދައުވާ ލިބޭ މީހާ ފިޓްޖެހިގެން ބިންމައްޗަށް ވެއްޓުނު ކަމާ، އެމްބިއުލާންސްގަ ހޮސްޕިޓަލަށް ގެންދެވުނުކަން ސާބިތުކުރުމަށް. ޝަރީއަތުގަ ސާބިތުކޮށްދިނުމަށް ހުށަހަޅާފައިވާ މި ހަގީގަތްތަކާ ތަހުގީގު މަރުހަލާގަ ދައުވާ ލިބޭ މިންޝާރު ސޯލިހާ އަދި މައްސަލާގަ ހިމެނޭ އެހެން ފަރާތެއް ކަމަށްވާ، ދައުވާ ލިބޭ އެހެން ފަރާތެއް ކަމަށްވާ އިބްރާހިމް ޝާހިދު ތަހުގީގަށް ދީފައިވާ މައުލޫމާތުތަކާ ކުށުއެރުންތަކެއް އެބަހުރި. ދައުވާ ލިބޭ މިންޝާރު ސޯލިހާ އިބްރާހިމް ޝާހިދު ތަހުގީގަށް ދީފައިވާ ބަޔާނަށް ބަލާއިރު، އެފަރާތްތަކުން ބުނެފައިވަނީ މި ހާދިސާ ހިނގިއިރު، ދައުލަތުގެ ވަކީލު، އަޅުގަނޑުމެންނަކަށް މިހާރު އަޑެއް ނުލިބޭ. މިހާރު ރަނގަޅުތޯ؟ އާދެ، މިވަގުތު އަޑު އިވޭ އެބަ. ހާދިސާ ހިނގިތާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފުލުހުން އެގެއަށް ވަދެ، ފުލުހުން ކޮންޓްރޯލްގެ ދަށަށް ތަން ގެންގޮސްފައިވޭ. މިދެމެދުގަ އެގޭ ތެރޭގަ ހިނގާދިޔަ ކަމެއް ފެންނާނެ ގޮތަށް އެގޭގަ އިތުރު އެއްވެސް ބަޔަކު ނެތްކަން ދައުވާ ލިބޭ ފަރާތްތަކުން ތަހުގީގަށް ދީފައިވާ ބަޔާންތަކުން އެނގެން އޮވޭ. އެހެންކަމުން މިރްޝާދު ޞާލިޙް ހުރި ގޭގެ ތެރޭގަ ލޭހުރި މަންޒަރު ފެނުނު ކަމަށް ބުނެ ހުށަހަޅާފައިވާ މި ދެ ހެކިންނަކީ މި މަރުޙަލާގަ އުފައްދައިގެން ހުށަހަޅާފައިވާ ހެކިން ކަމަށް ވަރަށް ބޮޑަށް ބެލެވޭ. މިރްޝާދު ޞާލިޙް ފެއްޖެހުނީ މި ޕައިން ބީޗް ގޭގެ ދެވަނަ ފަންގިފިލާ ފޮރެންސިކް ޓީމުން ޕްރޮސެސްކޮށް ނިމުނު ތަނާކަން ތަހުގީގުކުރި ފަރާތުގެ ބަޔާނުން އެނގެން އޮވޭ. އެހެން އޭރު އެގޭ ތެރޭގަ ނެތް ބަޔަކަށް މިރްޝާދު ޞާލިޙް ފެއްޖެހިގެން ބިންމައްޗަށް ވެއްޓުނު މަންޒަރު ފެންނާނެ ގޮތެއް ނޯންނާނެ. މީގެއިތުރުން ދައުވާ ލިބޭ މިރްޝާދު ޞާލިޙާ އިބްރާހިމް ޝާހިދު ތަހުގީގަށް ދީފާ ބަޔާންތަކުގަ ބުނެފާ އޮންނަނީ، ޕައިން ބީޗް ގޭގެ ދެވަނަ ފަންގިފިލާގަ ހުރި އެޕާޓްމަންޓަކީ މި ދެމީހުންގެ ރައްޓެއްސެއް ކަމަށްވާ ރާއިސްގެ އެޕާޓްމަންޓެއް ކަމަށް، ރާއިސް އެވަގުތު މާލޭގަ ނެތްކަމަށް. މި ނުކުތާގަ ދައުލަތުން ފާހަގަކުރަން ޝަރީއަތުގެ ހެކިބަސް ދެވޭނީ އެމީހެއްގެ ބަސް ހިސުން ކުރި އެއްޗަކަށް އެނގިފާވާ އަދި މައްސަލާގަ ބަލަމުންދާ ހަގީގަތް ނުވަތަ ބަލަމުންދާ ހަގީގަތާ ގުޅިފާވާ ހަގީގަތަކާ ގުޅިގެން ކަމަށް ވާއިރު، އުފައްދައިގެން ޝަރީއަތަށް ހުށަހެޅޭ ކަމަށް ބެލުމުގެ އިޙްތިމާލު ބޮޑު ހެކިން ބަލައިގަތުމުން ވެގެންދާނީ ބޮޑު ބޭއިންސާފަކަށް. އަދި ހެކިން ހެކިބަހާމެދު ހެކިބަސް ނެގުމުގެ ކުރިން ވެސް ސުވާލު އުފެދޭ. އަދި ހެކިބަސް ހުށަހެޅޭ ކަމަށް ސުވާލު އުފެދި ނަތީޖާއެއް ނުނެރެވޭނެ ކަމެއް ކަމަށް. މައްސަލާގަ ބަލަމުންދާ ހަގީގަތަކީ މިރްޝާދު ޞާލިޙް ތޫނުއެއްޗެއް ބޭނުންކޮށްގެން މާރާމާރީ ހިންގުމުގަ ބައިވެރިކަން ނުވަތަ ނޫންކަން ކަމަށް ވާއިރު، މާރާމާރީގެ އަމަލު ހިންގި ފަހުން ދައުވާ ލިބޭ މީހާ ފިއްޖެހިގެން ބިންމައްޗަށް ވެއްޓުނުކަމާ ހޮސްޕިޓަލަށް ގެންދެވުނުކަން މައްސަލާގަ ބަލަމުންދާ ހަގީގަތަކާ ގުޅުމެއް ނެތް. އެއީ ބަލަމުންދާ މައްސަލާ ގުޅުމެއް ނެތް ހަގީގަތަކަށް ވުމުގެ އިތުރުން އެކަން އެގޮތަށް ހިނގިކަން ދައުލަތުން ހުށަހަޅާފާ ތަހުގީގުކުރި ފަރާތުގެ ރިޕޯޓުން ސާފުވަމުން އޮތުމުން އެކަންކަމާ ގުޅިގެން ޝަފަހީ ހެކިން ހާޒިރުކުރަން ޖެހޭ ސަބަބެއް އޮތްކަމަކަށް ދައުލަތުން ދެކެން. މީގެ އިތުރުން މައްސަލާގަ ދިފާޢުން ހުށަހަޅާފައިވާ ކިތާބީ ހެއްކަކީ މައްސަލާގެ މައުޟޫޢާ ގުޅުން ހުރި ހެއްކެއް ކަމަކަށް ދައުލަތުން ނުދެކެން. އެ ސަބަބަކީ މައްސަލާގަ ދައުލަތުން މިރްޝާދު ޞާލިޙް މައްޗަށް ދައުވާ އުފުލާފައިވަނީ ތޫނު އެއްޗެއް ނުވަތަ ހަތިޔާރު ބޭނުންކޮށްގެން މާރާމާރީ ހިންގުމުގަ ބައިވެރިވުމުގެ ދައުވާ. މައްސަލާގަ މިރްޝާދު ޞާލިޙަށް އަނިޔާވެފައިވާ ކަމަށް ދިފާޢުން ބުނާ ބުނުމާ މި މައްސަލަޔާ އެއްވެސް ގުޅުމެއް ނެތް. އެ މަތީގަ ބަޔާންކުރެވުނު ސަބަބުތަކަށްޓަކާ ދިފާޢުން ހުށަހެޅި ހެކިންގެ ތެރެއިން މި އިސްތިއުނާފް ފޯމްގެ 1.2ގެ ހާއިން ވާވަށް ބަޔާންކޮށްފަ ހުރި ހެކިތަކަކީ ހެއްކާ ބެހޭ ޤާނޫނުގެ ތިންވަނަ މާއްދާގަ ބަޔާންކުރާ އުސޫލުތަކަށް ފެތޭ ހެކިން ކަމުގަ ނުވާތީ، ޖިނާއީ އިޖުރާއަތުގެ ޤާނޫނުގެ 119 ވަނަ މާއްދާގެ ހާގެ ތިންވަނަ ނަންބަރުގެ ދަށުން އެ ހެކިންނަކީ ޝަރީއަތަށް ގަބޫލު ނުކުރެވޭނެ ހެކިންކަން އެނގޭ. ވީމާ، މި ހެކިން ބަލާ ނުގަތުމަށް އެދި ދައުލަތުން ހުށަހެޅި ހުށަހެޅުން ބަލާ ނުގަތުމަށް ދަށު ކޯޓުން ނިންމާފަވަނީ ޤާނޫނީ އުސޫލުތަކާ ޚިލާފަށް ކަމަށް ދައުލަތުން ދެކެން. މިތާގަ ފާހަގަކޮށްލަން އިސްތިއުނާފް ފޯމުގަ ކުށެއް އެބައިން އެކުން އިސްލާހުކޮށްފަ ދައުލަތުން ހުށަހެޅީ. އެއީ މި ބަޔާންކުރި ޕެރެގްރާފުގަ މި ހުށަހެޅުމުގެ 1.1ން 1.9އަކަށް އެގޮތަށް ލިޔެފަވަނީ ކުށަކުން. ރަނގަޅު ގޮތަކީ މި ހުށަހެޅުމުގެ 1.2ގެ ހާއި ވާވަށް އެހެން އެގޮތަށް ދައުލަތުން ހުށަހަޅާފަވަނީ. ފަނޑިޔާރުންގެ ސަމާލުކަމަށް އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ސަމާލުކަމަށްޓަކާ ދެންނެވުން. މީގެ އިތުރުން ވެސް ދައުލަތުން ފާހަގަކޮށްލަން މި މައްސަލަ ހުށަހެޅުމުގަ އޮތް އިތުރު ކުށެއް ވެސް އެއީ ދައުލަތުން މައްސަލަ ސާބިތުކޮށްދިނުމަށް ހުށަހަޅާ ލިޔެކިޔުންތަކުގެ ތެރެއިން ހަތަރު ވަނަ ފާހަގަކޮށްފައިވާ މިރްޝާދު ޞާލިޙުގެ ފަރާތުން 18 ޖުލައި 2022 ވަނަ ދުވަހު ހިތަދޫ މެޖިސްޓްރޭޓް ކޯޓަށް ހުށަހަޅާފައިވާ ޝަރީއަތުން ހުށަހަޅާ ހުށަހެޅުމަށް ރައްދުދޭ ފޯމް. މި ހަގީގަތުގައި މިރްޝާދު ޞާލިޙުގެ ފަރާތުން މައްސަލާގަ ދައުލަތުން ހުށަހެޅި ހުށަހެޅުމަށް ރައްދު ދީފައިވަނީ އަނގަބަހުން. އެކަމަށް ފޯމެއް ހުށަހަޅާފައެއް ނުވޭ. މި ލިޔުމަކީ އިތުރަށް ލިޔެފަ، ކުށަކުން ލިޔެފަ ލިޔުމެއް ކަމަށް ވާތީ މި ލިޔުން އުނިކޮށްދެމުން އެދޭ ވާހަކަ ދަންނަވަން. އަދި އެ ތާރީހު ވިދާޅުވެދެއްވާނެ؟ ހަތަރު ނަންބަރުގަ. 18 ޖުލައި 2022. 8 ޖޫން 2022 ތޯ؟ ނޫން، 18 ޖުލައި 2022. ފޯމުގަ އޮތީ 8 ޖޫން. ރަނގަޅު ގޮތަކީ؟ އާދެ، ރަނގަޅު 8 ޖޫން 2022. އެ ތާރީހުގެ މައްސަލަ އޮތީތޯ؟ ތާރީހުގެ އިޝޫއެއް ނޫން މިއުޅެނީ. މި ލިޔުމަކީ އަސްލުގަ ލިޔުމެއް ނޫން. ޝަރީއަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމަށް އެފަރާތުން ރައްދު ދީފައިވަނީ އަނގަބަހުން. އެކަން ފާހަގަކުރުމާއެކީ މި ލިޔުން އުނިކޮށްދެމުން އެދޭ ވާހަކަ ދަންނަވަން. ފޯމުގެ ހަތަރުވަނަ ނަންބަރުގަ. މި މައްސަލާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ގޮތް ދަންނަވާލާނަން. ސީނުއްތަދު މެޖިސްޓްރޭޓް ކޯޓުގެ ނަންބަރު S2C 2022/15ގެ ޝަރީއަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމާ މެދު ނިންމި ނިންމުމަކީ، ޤާނޫނީ އުސޫލުތަކާ ޚިލާފަށް ނިންމާފަ ނިންމެވުން ކަނޑައަޅުއްވާ ދެއްވާ. މި ފޯމުގެ 1.2ގަ ބަޔާންކޮށްފައިވާ ދިފާޢީ ހެކިން ޝަރީޢަތަށް ބަލައިގަނެވޭނެ ތަނެއް ނެތް ކަމަށް ކަނޑައަޅުއްވާ ދެއްވުން އެދޭ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ކުރިން އިސްލާހުކޮށްލަން އެންމެ ފުރަތަމަ އެދުނު ތަންކޮޅަކީ އެއީ އެކެއް ޕޮއިންޓް، އެ ކޮން ނަންބަރެއްތޯ އެއީ؟ އެއީ 1.9ގެ ދެވަނަ ޕެރެގްރާފް، ދެވަނަ ޕެރެގްރާފްގެ ފުރަތަމަ ފޮޅުވަތުގެ ހުށަހެޅުމުގެ 1.1 އިން 1.9އަކަށް އެގޮތަށް ލިޔެފައި ވަނީ ކުށަކުން ރަނގަޅު ގޮތަކީ ހުށަހެޅުމުގެ 1.2ގެ ހާއި ވާވަށް. އާދެ، ނިމުނީތޯ؟ އާދެ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މިއުޝާރު ޞާލިޙް ޢަލީ ސިންތަދު. ދައުލަތުން އަޅުގަނޑު ދައުވާކޮށްފައިވާ މައްސަލައިގަ އަޅުގަނޑު ސިންތަދު މެޖިސްޓްރޭޓް ކޯޓަށް އަޅުގަނޑު ހުށަހަޅާފައިވާ ހުށަހެޅުން ހެކިންތައް މި ބަލައިނުގަތުމަށް މެޖިސްޓްރޭޓް ކޯޓުގަ ދައުލަތުން އެދުމުން ޝަރީޢަތުން ނިންމެވީ އެ ބަލައިގަތުމަށް މައުޟޫޢީ ގޮތުން އެއަށް ބެލުމަކާ ނުލާ މައްސަލަ ގޮތެއް ނުނިންމޭނެ ކަމަށް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ގާނޫނު އަސާސީން އަޅުގަނޑަށް ވެސް ލިބިދީފައިވާ ހައްގެއް އަޅުގަނޑު ދިފާޢުގަ ހެކިން ހުށަހެޅުމަކީ. ދެން ދައުލަތުން މި ހުށަހަޅާފައިވާ ގޮތަށް ހެކިންތައް ބޭރުކޮށްލައިފިއްޔާ އަޅުގަނޑު ދިފާޢުގަ އަޅުގަނޑަށް އެއްވެސް ހެއްކެއް ހުށަހެޅިފައެއް ނުވާނެ ޝަރީޢަތް ކުރިއަށްދާއިރު. އެހެންވީމަ މެޖިސްޓްރޭޓް ވެސް ނިންމަވާ ގޮތަށް އަޅުގަނޑު އެދެނީ ޝަރީޢަތަށް ހެކިން ހާޒިރުކޮށް، ހެކިންނާ ދައުލަތުން ވެސް ސުވާލުކޮށް، ޝަރީޢަތުން ވެސް ސުވާލުކޮށް، އެކަމާ އިތުރަށް ސާފުކުރަންޖެހޭ ކަންތައް ހަމަ ޝަރީޢަތުގެ މަރުޙަލާއިން ސާފުކޮށްގެން ކުރިއަށް ގެންދިއުމަށް. އަޅުގަނޑު އެދެނީ ދަށު ކޯޓުން ނިންމާފައިވާ ނިންމުން ދަމަހައްޓައިދިނުމަށް. ޝުކުރިއްޔާ. މި ދައުލަތުން ހުށަހެޅި ހުށަހެޅުމާ ގުޅިގެން ދަށު ކޯޓުގަ ލިޔުމުން ޖަވާބެއް ހުށަހަޅާފަ އޮންނާނެތޯ؟ ދެން މި ހެކިވެރިންތައް ބަލައި ނުގަތުމަށް ދައުލަތުން ހުށަހެޅި ހުށަހެޅުމާ ގުޅިގެން. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން. އަޅުގަނޑަށް ޔަގީންކޮށް ދަންނަވަން ނޭނގެ. އެއީ ވަކީލު މިވަގުތު އަޅުގަނޑާ އެއްކޮށް ނެތް. ދެން އެ ހުށަހެޅުންތައް ހުށަހަޅާފަވާނީ ވަކީލުގެ ފަރާތުން. އަޅުގަނޑު ލަފާކުރާ ގޮތުގަ ހަމަ ޔަގީނުން ވެސް ޝަރީއަތުގެ އަނގަބަހުން އެ ރައްދު ދެއްވާފަ އަޅުގަނޑަށް ލިޔުމުން އޭތި ޖަވާބު ދިން ކަމެއް ޔަގީނެއް ނޫން. ޝުކުރިއްޔާ ފަނޑިޔާރު. ދައުލަތުން އެކަން ސާފުކޮށްދެއްވާނެ. އަޅުގަނޑުމެންގެ އަޑު ލިބޭތޯ؟ ޝުކުރިއްޔާ ފަނޑިޔާރު. އަޅުގަނޑު ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް ދެއްވާ އަޅުގަނޑު އިތުރަށް ކަށަވަރުކޮށްލުމަށްޓަކާ 2 މިނެޓު. ޝުކުރިއްޔާ ފަނޑިޔާރު. ދިފާޢުން މި ހުށަހެޅުންތަކަށް ރައްދު ދީފައިވާ ކަމަށް މި ރެކޯޑްތަކުން ދައްކާ. އަދި މައްސަލާގަ ދަށު ކޯޓަށް ވަޑައިގެންނެވި ވަކީލު ވެސް މި ވިދާޅުވެފަ ވަނީ ރައްދު ދީފާނެ ކަމަށް. ކިހިނެއްތޯ އޮންނަނީ ގާނޫނުގަ އެކަން މި ދެންނެވީ؟ ލިޔުމުން ޖަވާބު ކޮންމެހެން ދޭން ލާޒިމް ގޮތަކަށްތޯ، އަނގަބަހުން ވެސް ޖަވާބު ދެވޭ ގޮތަކަށްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި. ގާނޫނު އޮންނަ ގޮތުން ވެސް ލިޔުމުން ކޮންމެހެން ޖަވާބުދާރީވުމަކީ ލާޒިމް ކަމެއް ނޫން. އަނގަބަހުން ވެސް ޖަވާބު ދެވޭނެ، ލިޔުމުން ޖަވާބު ދެވޭނެ. ކޮން މާއްދާއެއްގަތޯ އެގޮތަށް އޮތީ؟ ޝުކުރިއްޔާ ފަނޑިޔާރުން. ޝަރީޢަތް ކުރުމާ ބެހޭ ޖިނާއީ އިޖުރާއަތުގެ ޤަވާއިދު، އެއީ ޤަވާއިދު ނަންބަރު 2021/6/SCREG އޮތީ ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ޤަވާއިދުގެ 117 ވަނަ މާއްދާގެ އަލިފަށް ބަލާއިރު، ޝަރީޢަތުގެ ކުރިން ހުށަހަޅާ ހުށަހެޅުމަކާ ގުޅިގެން ދޭ ރައްދު އަނގަބަހުން ދެވިދާނެ ކަމަށް ސާފުކޮށް ބަޔާންކޮށްފައި އޮތް. 117 ވަނަ މާއްދާގެ އަލިފް. އަލިފް. ދެން އެ އަނގަބަހުން ދިން ޖަވާބު މި އޮންނާނެތޯ ލިޔުމަށް ތިރިކުރެވިފަ މި ދެންނެވި ދަށު ކޯޓުގަ އެކަން މި ކޯޓަށް ހުށަހަޅާފަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި މައްސަލައާ ގުޅިގެން ޝަރީޢަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމާ މެދު ނިންމި ގޮތަށް ބަލާއިރު ވެސް އޭގަވެސް ބަޔާން ކޮށްފަވަނީ ދައުލަތުން ހުށަހެޅި ހުށަހެޅުންތައް އަދި ހުށަހެޅުންތަކާ ގުޅިގެން އިތުރަކަށް ކަމެއް ފާހަގަކުރައްވާފައި ނެތް. ހުށަހެޅުންތައް ބަލައިގަނެވެން ސަބަބު ދެން ބަޔާން ކުރައްވާފައި. އިސްތިއުނާފް ރައްދުވާ ފަރާތް އަޅުގަނޑުމެންނަށް އިރުކޮޅަކާ މި ވީޑިއޯ އޮފްވޭ އެބަ. ދެން ނުވާނެ ގޮތަކަށް ކުރިއަށް ގެންދެވިއްޔާ ރަނގަޅުވާނެ. އިނގޭތޯ؟ މިހާރު އަޅުގަނޑުމެންނަށް ފެނޭ. އާދެ. ދައުލަތުން ވިދާޅުވެދެއްވާނެތޯ މީ މިހާރު 119 ވަނަ މާއްދާގެ ހާގެ ތިންވަނަ ނަންބަރުން ހުށަހެޅި ހުށަހެޅުމެއް ދެއްތޯ؟ މި ބާވަތުގެ ހުށަހެޅުންތައް ހެކި ބަލައިގަތުމާ ގުޅޭ ނިންމުންތައް އިސްތިއުނާފް ކުރެވުމުގެ ތަރަހައެއް މި ފަހުގެ ސުޕްރީމް ކޯޓުގެ ގަޒިއްޔާއެއްގަ ކަނޑައެޅިފަވޭތޯ؟ ވާނަމަ، އެ ނިންމުމުން މި މައްސަލައަށް އަޅުމެން ތަތުބީޤު ކުރުމުގަ އަސަރެއް ކުރާނަމަ، އެކަން ވިދާޅުވެދެއްވާނެ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2022/SCA/SC-A/75 އެއީ އިސްމާއިލް އިފްހާމް މުޙައްމަދު ވާސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް. މި ޤަޟިއްޔާގަ މި ނިންމުމާ ގުޅުން ހުރި ކަންތައްތައް ބަޔާން ކުރައްވާފައި ޝަރީޢަތު ކުރިން ހުށަހަޅާ ހުށަހެޅުމާ ބަލައިގަތުމާ އަދި ހެއްކާ ގުޅިގެން ބަލައިގަތުމާ އަދި އެ ހެކިން ޠަޢުނުކުރުމާ މިކަންކަމާ ގުޅޭ ގޮތުން ފާހަގަކުރައްވާފައި. އެގޮތުން ދައުލަތުން ފާހަގަކޮށްލަން އެ ޤަޟިއްޔާގެ 39 ވަނަ ޕެރެގްރާފްގަ ބަޔާންކުރައްވާފައި ހެއްކެއް ޝަރީޢަތަށް ޤަބޫލުކުރުމާ ގުޅޭ ގޮތުން މައްސަލަތަކުގަ އާންމު އުސޫލަކަށް ވާންޖެހެނީ ކޮންމެ ހެއްކެއް އެއީ މައްސަލާގެ ވަކި ކަމެއް ސާބިތުކުރުމަށް އޮތް ހަރުދަނާ ހެއްކެއް ކަމަށް ބެލެވޭ ނަމަ، ނުވަތަ މައްސަލައާ ސީދާ ގުޅުމެއް ވާ ހެއްކެއް ކަމަށް ބެލެވޭ ނަމަ، އެފަދަ ހެއްކެއް އެއީ ޝަރީއަތުން ގަބޫލުކުރާ ހެއްކެއް ކަމަށް ވެގެން ދާނެ ކަމަށް ބަޔާން ކުރައްވާފައި. މި މައްސަލައިގަ ދިފާއުން ހުށަހަޅާފަ މިވާ ނުވަތަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދަށު ކޯޓަށް ހުށަހަޅާފައިވާ ހެކިންނަށް ބަލާއިރުގަ މައިގަނޑު ގޮތެއްގަ ތިން ބަޔަކަށް އަޅުގަނޑުމެންނަށް ހެކި ބަހާލެވިދާނެ. އެއީ، އޭގެ ތެރޭގަ މައްސަލައިގެ ހިމެނޭ އެއްވެސް ފެކްޓަކާ ގުޅުމެއް ނެތް، އެއްވެސް ކަމެއް ސާބިތު ކުރުމަށް ދެފަރާތުގެ މެދުގަ އެއްވެސް ޚުޞޫމަތެއް ނެތް ހެކިން ހުށަހަޅާ ހުރިކަން އެބަ ފާހަގަވޭ. މިސާލަކަށް މި އިރުޝާދު ސޯލިހު ފިޓް ޖެހުނު ކަމަށް މި ހޮސްޕިޓަލަށް ގެންދެވުނު ކަމަށް. މިކަންކަމަކީ ދެފަރާތުގެ މެދުގަ އެއްވެސް ކަހަލަ ޚުޞޫމަތެއް އޮތް ކަމެއް ނޫން. އެހެންނަމަވެސް މިކަން ސާބިތު ކުރުމަށް ހުށަހަޅާފައި އޮތް. ދެން އޭގެ އިތުރުން ފާހަގަކުރަނީ ދައުލަތުން ހުށަހަޅާފަ ހުރި ހެކިތައް ހަމަ ދިފާއީ ހެކިންގެ ގޮތުގަ ހުށަހަޅާފަ ހުރިކަން. ދައުލަތުން ހެކި ހުށަހެޅި ބޭނުން ސަބަބު އެބައޮތް ސާފުކޮށް އިނގޭ. ދައުލަތުން ހުށަހަޅާ ހެކިންނާ ޝަރީއަތުގެ މަޖިލީހުގަ ސުވާލުކޮށް، ކްރޮސް އެގްޒަމައިން ކުރުމަކީ އެއީ ޤާނޫނު އަސާސީންނާ ޖިނާއީ އިޖުރާއަތުގެ ޤާނޫނު ސާފުކޮށް ދައުވާ ލިބޭ ފަރާތްތަކަށް ލިބިފަ އޮންނަ ހައްގެއް. އެހެންވީމަ އެ ފުރުސަތު އޮއްވާ ދިފާއީ ހެއްކެއްގެ ގޮތުގަ ހަމަ އެ ހެކިންތައް ހުށަހަޅައިގެން ކުރިއަށް ގެންދެވިދާނެ ކަމަކަށް ދައުލަތުން ނުދެކެން. އެއީ ކަމެއް. ޝަރީއަތުގެ ސުވާލަކީ އެ ގަޒިއްޔާއިން އަސަރު ކުރާ ގޮތް އިނގޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ސުވާލު އެބަ ސާފުވޭ. އެކަން ބަޔާންކޮށްދިނުމަށްޓަކާ މިކަންކަން ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ މި ހެކިންތަކަށް ބަލާއިރުގަ އެ ގަޒިއްޔާގައި ބަޔާންކޮށްފަ މިވަނީ ކަމެއް ސާބިތު ކުރުމަށް އޮތް ހަރުދަނާ ހެއްކެއް ކަމަށް ބެލެވޭ. ދިފާއު ސާބިތުކޮށްދޭން ބޭނުންވާ ކަމެއް މި އެނގޭކަށް ނެތް. ދައުލަތުން ހުށަހަޅާފަ ހުރި ހެކިންތަކެއް، ދައުލަތުން ކަމެއް ސާބިތުކޮށްދިނުމަށް ހުށަހަޅާފަ ހުރި ހެކިންތަކެއް ހަމަ ހުށަހަޅާފަ މިއޮތީ ވެސް. އެހެންވީމަ ކްރޮސް ކުރުމުގެ މަރުހަލާއިން ދިފާއުވާން ހުރި ޖެހޭ ކަންކަން ދިފާއު ބިނާ ކުރެވޭނެ ގޮތަށް ހުރި ހެކިންތަކެއް ނޫން. ކަމެއް ސާބިތު ކުރުމުގެ ގޮތުން ހުށަހަޅާ ހެކިންތަކެއް ނޫން. އަދި މައްސަލައާ ގުޅުމެއް ވެސް ނެތް ހެކިންތަކެއް. ހަމަ މި ނުކުތާގައި ބަޔާންކޮށްފައި މައްސަލައާ ސީދާ ގުޅުމެއް ވާ ހެއްކެއް ކަމުގަ ބެލެވޭ ނަމަ، އެފަދަ ހެއްކެއް އެއީ ޝަރީއަތަށް ގަބޫލުކުރާ ހެއްކެއް ކަމުގަ ބެލެވޭ. މައްސަލައާ ސީދާ ގުޅުމެއް ނެތް ހެކިން ދެން މި ހެކިން. އެހެންވީމަ މި ނުކުތާގަ ފާހަގަކޮށްފައިވާ ކަންކަމަށް ބަލާއިރުގަ ދިފާއު ހުށަހަޅާފައިވާ ހެކިތަކަކީ އެ ޝަރީއަތަށް ބަލައިގަނެވޭނެ ހެކިތަކެއް ނޫން ކަމަށް މި ދެކެނީ. މި ގަޒިއްޔާގަ ފާހަގަކޮށްފައިވާ ކަންކަމަށް ބަލާއިރު. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހަމަ އެ ސުވާލާ ގުޅިގެން އެބައޮތްތޯ އެއްވެސް ކަމެއް ފާހަގަކުރައްވަން؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ފާހަގަކުރާނެ ކަމެއް ނެތް. ދައުލަތުން ވިދާޅުވެދެއްވާނެތޯ މިހާރު ގުޅުން ހުރި ހެކި ކަން ނުވަތަ ނޫންކަން މީ ވަރަށް ބޮޑަށް މައްސަލައިގެ ފެކްޓްސްއާ ހުށަހެޅުނު ހެއްކާ މި އެއްޗިއްސަށް ބަލާފަ، ދަށު ކޯޓުގެ ޓްރަޔަލް މަރުހަލާގެ ފަނޑިޔާރަކު ނިންމަވާ ނިންމުމަށް މިކަހަލަ ނިންމުންތައް އިސްތިއުނާފް ކުރެވުމުގަ ރިލެވެންސީ އެއީ އެޑްމިސިބިލިޓީއާ ގުޅިގެން ނިންމޭ ނިންމުންތައް އިސްތިއުނާފް ކުރުމުގަ އާންމު އުސޫލުން އަމަލު ކުރެވޭ ގޮތަކީ ކޮބައިތޯ؟ ރާއްޖޭގެ ގާނޫނު ބައްޓަން ކުރެވިފައިވާ ގޮތުންނާ ދެން ބައިނަލްއަގުވާމީ މިންގަނޑު ބަލާއިރުގަ ވެސް ކިހިނެއްތޯ އޮންނަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. މި މައްސަލައިގަ ހުށަހެޅޭ ހެކިންގެ ޞައްޙަކަމާ މެދު ސުވާލު އުފެދޭނަމަ ފަހުގެ މަރުހަލާގަވެސް އެކަމާ ގުޅިގެން ވާހަކަ ދެއްކޭނެ ކަމަށް ވެސް ބަޔާންކޮށް ގަޒިއްޔާގަ ފާހަގަކުރައްވާފައިވޭ. އެހެންނަމަވެސް މި މައްސަލައިގަ ދިމާވެގެން މިއުޅެނީ މި ތަފާތު ކަމެއް. މައްސަލައިގަ ހުށަހަޅާފައިވާ ހެކިންނަކީ ދައުވާ ފޯމް އެއޮތީ ފެންނަން، ދައުވާ ކޮށްފައިވާ މާއްދާ އަޅުގަނޑުމެން އިސްތިއުނާފް ފޯމުގަ ބަޔާންކޮށްފައި އޮތީ، ކުރެވުނު ދައުވާ ވެސް ބަޔާންކޮށްފައި އޮތީ. އެހެންނަމަވެސް އެ ދައުވާއާ އެއްވެސް ގުޅުމެއް ނެތް ކަމެއް. ދައުވާއަކީ ތޫނު އެއްޗެއް ބޭނުންކޮށްގެން މާރާމާރީ ކުރުމުގެ ކުށުގެ ދައުވާ. އެހެންވެ، އެ ދައުވާއިން ދިފާއުވުމަށްޓަކާ ވެސް ސާބިތުކޮށްދޭން ޖެހޭ ކަމަކާ ގުޅުމެއް ނެތް ކަމެއް މި ހުށަހަޅުއްވަނީ. ހެއްކެއް ގޮތުގަ މި ހުށަހަޅުއްވަނީ މައްސަލައާ ގުޅިގެން ފިޓް ޖެހުނު ކަމަށް ހޮސްޕިޓަލަށް ގެންދެވުނު ކަމަށް މިސާލަކަށް ސާބިތު ކުރުމަށް ހެކި ހުށަހަޅާ. މީ އެއްވެސް ހާލެއްގަ މައުޟޫޢާ އެއްވެސް ގުޅުމެއް އޮތް ކަމެއް ނޫން. އެހެންވީމަ މި ހެކިން ހާޒިރު ކޮށްގެން ވެސް އެއިން ނަތީޖާއެއް ނެރެވޭނެ ކަމެއް ނޫން. ހަމައެކަނި މީގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ޝަރީއަތުގެ އަގުހުރި ވަގުތުތަކެއް ގެއްލިގެން ދިޔުން. އޭގެ އިތުރުން ޝަރީއަތުގެ ވަގުތު ގެއްލުން ފިޔަވާ އިތުރު ކަމެއް އެބައޮތްތޯ ފާހަގަ ކުރެވޭ؟ މިހާރު މިސާލަކަށް ދަށު ކޯޓު ފަނޑިޔާރަށް ގަބޫލު ކުރެވުނީ މި ޑިސްޕިއުޓުގަ އޮތް ކަމެއް ކަމަށް ނޫނިޔާ މައްސަލާގަ ގޮތެއް ނިންމަން ޖެހޭ، ސާބިތުވާން ޖެހޭ ކަމަށް ގަބޫލު ކުރެވިގެން ތާ ފުރުސަތު ދެއްވާފަ އޮންނާނީ. އެހެން ކަމަށް ވެއްޖެޔާމު އެ ނިންމުމުގެ ތެރެއަށް އަޅުމެން ވަންނަން ޖެހޭ ސަބަބަކީ ކޮބާތޯއޭ؟ އިސްތިއުނާފީ ކޯޓު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ މި ދިފާޢުން ހުށަހަޅާފަ ހުރި ހެކިތައް އަޅުން އިސްތިއުނާފް ފޯމުގައި ބަޔާންކޮށްފަ ހުރި ފަދައިން، ޤާނޫނު ނަންބަރު 24/76 ހެއްކާ ބެހޭ ޤާނޫނުގެ 3 ވަނަ މާއްދާއަށް ބަލާއިރުގަވެސް މި ބަލައިގަނެވޭނެ ހެކިންނެއް ނޫން. ހެއްކާ ބެހޭ ޤާނޫނުގެ 3 ވަނަ މާއްދާގަ ބަޔާންކޮށްފައި ވެސް މި ހެއްކެއް ހުށަހަޅަން ވާނީ އެކަމަކާ ގުޅުން ހުރި ހަގީގަތަކާ ބެހޭ ގޮތުންނޭ. އެއްވެސް ގަޒިއްޔާއެއްގަ ނުވަތަ މައްސަލައެއްގަ ހެކިދެވޭނީ ނުވަތަ ދެއްކޭނީ އެކަމަކާ ގުޅުން ހުރި ހަގީގަތަކާ ބެހޭ ގޮތުން. މި މައްސަލަޔަކާ ގުޅުން ހުރި ހަގީގަތްތަކެއް ނުހިމެނޭ ހެކިތަކެއް ދިފާޢުން ހުށަހަޅާފަ ވަނީ. އޭގެ އިތުރުން ދައުލަތުން ހަމަ ހުށަހެޅި ހުރިހާ ހެކިން ކަހަލަ ގޮތަކަށް ދިފާޢީ ހެކިން. އާދެ، ދައުލަތުން ހަމަ އެ ވާހަކައެއްގެ ތި ތަކުރާރު ކުރެވެނީ. ޝަރީއަތުގެ ސުވާލަކީ މީ ވަރަށް ބޮޑަށް ފެކްޓްސްއަށް ބޭސްކޮށްފަ އެ ވަގުތަށް ދަށު ކޯޓު މަރުހަލާގަ ދަށު ކޯޓު ފަނޑިޔާރު ނިންމަވާ ނިންމުމެކޭ. މި ނިންމުމުގެ ތެރެއަށް އިސްތިއުނާފީ ކޯޓުން ވަންނަން ޖެހޭނީ ވަރަށް އިސްތިސްނާއީ ހާލަތެއްގައޭ. އެފަދަ ހާލަތެއް މި މައްސަލާގަ އެބައޮތްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގެ ގޮތެއް ނިންމެވުމުގަ ފަނޑިޔާރުން ބައްލަވަން އެބަޖެހޭ ހަމައެކަނި މި މައްސަލަޔަކަށް ނޫން، މި ބާވަތުގެ ހުރިހާ މައްސަލަތަކަށް ވެސް. މި މައްސަލާގަ މިސާލަކަށް ހުށަހަޅާފައިވާ ހެކިންގެ ތެރޭގަ ހުރި ޗެއިނާ ގުޅުން ހުރި ހެކިންތަކެއް ހުށަހަޅުއްވާ ހުރި. އަޅުމެން ޗެއިނަށް ބަލާއިރު ޗެއިނަކީ ވަރަށް ސާފުކޮށް އޮތް ޗެއިނެއް. ޗެއިންގަ ތަކެތި ހަވާލުވި ދެފަރާތެއް ހެއްކެއް ގޮތުން ހުށަހަޅާފައި ހުރި. މި މައްސަލާގެ ތެރެއިން ދަށު ކޯޓުން ނިންމެވި ނިންމެވުމަށް ތާއީދު ކުރައްވާ އެ ހެކިން އެއީ ހާޒިރުކުރަންޖެހޭ ހެކިން ކަމަށް ޝަރީއަތުން ނިންމާފިނަމަ، އޭގެ ނަތީޖާއަކަށް ވެގެންދާނީ ޗެއިންގަ ސޮއިކޮށްފަ ތިބޭ ހުރިހާ ހެކިން ވެސް ޝަރީއަތަށް ހާޒިރު ކުރެވޭ ގޮތަށް މައްސަލަ ނިމިގެން ދިޔުން. މި މައްސަލާގެ އިއްތިފާގުން އެންމެ ދެ ހެކިން މި ހިމެނެނީ ޗެއިނާ ގުޅުން ހުރި. އެހެންނަމަވެސް ބައެއް މައްސަލަތަކަކީ އެ މައްސަލަތަކުގަ ޗެއިންގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ މީހުން ނުވަތަ ގިނަ އަދަދެއްގެ ފަރާތްތަކުން އޭގަ މި ސޮއިކޮށްފަ ތިބެނީ. އެހެންވީމަ ޗެއިން މި މާއްދީ ހެއްކާ ގުޅިގެން ޗެއިން މި ހުށަހެޅެނީ މާއްދީ ހެކި ނެގި ފަރާތާ ތަހުލީލު ކުރި ފަރާތް ދައުލަތުން އެބަ ހުށަހަޅާ. އޭގެ އިތުރުން ޗެއިންގަ ހިމެނޭ ހުރިހާ ފަރާތްތަކެއް އެއީ ދިފާޢީ ހެކިން ގޮތުގަ ބަލައިގަނެވޭނެ ފަރާތްތަކެއްކަން ނިމިއްޖެ. ކީއްވެގެންތޯ ނުވާންވީ؟ ދިފާޢީ ހެއްކަށް މިސާލަކަށް ދެން ތިބޭފުޅުން އަނެއް އިސްތިއުނާފް ބުނާ ބަޔާން ކުރާ މައިގަނޑު އަނެއްކަމަކީ މި ދައުލަތުން ހުށަހަޅުއްވާފަ ހުރި ހެކިތަކެކޭ. އެހެންވީމަ ކްރޮސް އެގްޒާމިން ކުރުމުގެ ފުރުސަތު ލިބޭ. މި ހެކިން އަނެއްކާ އެ ފަރާތުން ހުށަހަޅައިގެން ހާޒިރު ކުރުމަކީ ވަގުތު ބޭކާރުވާ ކަމެކޭ. އެއީ ދެއްތޯ އެއް އާގިއުމެންޓަކީ. މިސާލަކަށް ބަލަމާ ދައުލަތުން ހުށަހެޅި ހެއްކެއް ދައުވާ ލިބޭ ފަރާތުން އަނބުރާ ނެގި. އެ ހާލަތުގަ މި ފުރުސަތު އެ ފަރާތަށް ނުދީ އޮވެއްޖެކަމަށް ވެއްޖިއްޔާމު ހައްގެއް ނުގެއްލޭނެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ ހުށަހަޅާފައިވާ ހެކިންގެ ތެރެއިން ހެއްކެއް ދައުލަތުން އަނބުރާ ގެންދިއުމުގެ ސަބަބުން ދިފާޢުން އެ ހެކި ހުށަހަޅާފަ ނެތުމުގެ ސަބަބުން މި ހެކި ހާޒިރު ނުކުރެވުނު ކަމުގަ ވިޔަސް ވެސް ދައުވާ ލިބޭ ފަރާތަކަށް އެ ހައްގަކަށް އެއްވެސް އުނިކަމެއް ނާންނާނެ. އެ ދައުވާ ސާބިތުކޮށްދިނުމުގެ ޒިންމާއަކީ ދައުލަތުގެ ޒިންމާއެއް. ދައުލަތުން ސާބިތުކޮށްދޭން މި ޖެހެނީ މި މައްސަލައާ ގުޅިގެން ހުށަހަޅާފައިވާ ވާޤިޢާތައް. ވިދާޅުވެދެއްވާނަންތޯ ގާނޫނީ އަސާސް މި ދައުލަތުން ހުށަހެޅި ހެއްކެއް ދައުވާ ލިބޭ ފަރާތުގެ ހެއްކެއްގެ ގޮތުގަ ހުށަނޭޅޭނެ ކަމަށް ތި ވިދާޅުވާ ގާނޫނީ އަސާސް ވިދާޅުވެދެއްވާނަންތޯ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑަކީ ދައުލަތު ފަރާތުން ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަޙްމަދު ޤާސިމް. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ދެން އަލީ އަޙްމަދު ވާހަކަ ދެއްކެވިއިރުގަ ފާހަގަކުރެއްވި ދިފާޢުން ހެކި ހުށަހަޅާފައިވަނީ ކީއްވެގެންކަން ބަޔާންކޮށްފައިވާކަމަށް. ހަމައެގޮތަށް ދައުލަތުން ހެކި ހުށަހަޅާފައިވަނީ ކީއްވެގެންކަން ބަޔާންކުރެއްވި. އެގޮތުން އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އެއް ކަމެއްގެ މައްޗަށްކަން މި ދައުވާ ލިބޭ ފަރާތް ހެކި ހުށަހަޅާފައި ވަނީ. އެހެންކަމަށް ބަލާއިރުގަ އިއްޒަތްތެރި ފަނޑިޔާރު ޖިނާއީ އިޖުރާއަތު ގާނޫނާ އަދި ޖިނާއީ އިޖުރާއަތު ގަވާއިދު ދަށުން ވެސް ލިބިދޭ ހައްގެއް މިއީ މި ކްރޮސް އެގްޒަމިން ކުރުމަކީ. އެ ހެކި ކްރެޑިބިލިޓީއާ ގުޅޭ ގޮތުން ހަގީގަތުގަ މި އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މި ދަށު ކޯޓު މަރުހަލާގެ ހެކި ހުށަހަޅާ މިވަނީ. އެހެންކަމުން އެ މަރުހަލާގެ އެ ހައްގު އެބަ ލިބިދޭ. ދެން ދައުލަތުން މި ފާހަގަކުރަނީ މިސާލަކަށް މަޑުކޮށްލައްވަދެއްވައްޗޭ. ތިބޭފުޅުން ހުށަހެޅުއްވި ދާއިރާގެ ސްކޯޕްގެ ތެރޭގަ ތިބޭފުޅުން ސުވާލު ކުރައްވާނެ. އެ ސްކޯޕުން ބޭރަށް އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ނޫނީ މައްސަލައިގެ ދައުވާ ލިބޭ ފަރާތަށް ކްރޮސް އެގްޒާމިން ކުރެވޭނެތޯ؟ އެ ދާއިރާ ބޭރުން އިއްޒަތްތެރި ފަނޑިޔާރުން ސުވާލެއް ނުކުރެވޭނެ. މި އެހެންނަމަވެސް ކްރެޑިބިލިޓީއާ ގުޅޭ ގޮތުން ސުވާލު ކުރެވޭނެ. އެހެންކަމަށް ވަންޏާ އެ ބޭފުޅުން އެ ހުރި މިހާރު މި މައްސަލައެއް އެކަނި ނޫން ހިނގަމާ މި އުޅެނީ ޕްރެސިޑެންޓެއް ވެސް ގާއިމް ވާން ކަމަށް ބަލާފަ. މިސާލަކަށް އަޅުމެންނަށް ކަނޑައެޅޭ ޕްރިންސިޕަލްއަކީ ދައުލަތުގެ ހެއްކެއް ކްރޮސް އެގްޒާމިން ކުރުމުގެ ފުރުސަތު އޮތީމަ ދެން ދިފާއަކަށް އެ ހެއްކެއް ހުށައެއް ނޭޅޭނެ. ބައެއް ހާލަތުގަ އައިސްދާނެ ދެއްތޯ ހަމަ އަޅުގަނޑަކަށް ނޭނގެ މި މައްސަލާގެ ފެކްޓްސްއިން ކިހާ ވަރަކަށް ކަމަށް މިއާ ރިލެވެންޓް ވަނީ. އެކަމަކު ދައުވާ ލިބޭ ފަރާތުން އެ ހުށަހަޅުއްވާ އެ ހެކި ހުށަހަޅުއްވަނީ ދައުލަތުން ހުށަހެޅި ދާއިރާގެ ބޭރުން ކަމަށް ވެއްޖެއްޔާ ކިހިނެއްތޯ ވާނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ދާއިރާގެ ބޭރުން އިތުރު އެހެން ކަމެއް ދިފާއުގަ ސާބިތު ކުރަން ބޭނުންވެއްޖެއްޔާ، އެގްޒަމިނޭޝަން އިން ޗީފްގަ ސުވާލު ކުރާ އުސޫލުން ހުށަހެޅިދާނެ. އޭރުން އަދި ވަކިން ހާޒިރުކޮށްވެސް ސުވާލު ކުރެވިދާނެ. އެހެންނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު މި މައްސަލާގަ ހުށަހަޅާފަ ވަނީ ދައުލަތުން ހުށަހަޅާފަ ވާ ދާއިރާގެ ތެރެއިން މައްސަލާގެ ވާޤިޢާތައް ސާބިތުކޮށްދިނުމަކީ ދައުލަތުގެ ޒިންމާއެއް ކަމަށް ދައުލަތުން މި ފާހަގަކުރަނީ. އެހެންވީމަ، އެ ދާއިރާގެ ތެރެއިން ދައުލަތުން ސުވާލު ކުރާ އިރުގަ މި ކްރޮސް އެގްޒަމިން ކުރެވޭނެ މި މައްސަލާގަ މި ދައުލަތުން ހުށަހަޅާފަ ހުރި ހެކިން. އެކަން ދައުލަތުން މި ފާހަގަކުރަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި ސުވާލުތަކާ ގުޅިގެން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެއްވެސް ކަމެއް ފާހަގަކުރަން ވެއްޖެ އެ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ފާހަގަކުރަން އޮތް ކަމެއް ނެތް. މި ދައުލަތުގެ ފަރާތުން ސާފުކޮށްދެއްވާނަންތޯ؟ މިހާރު މި ހުށަހަޅާފަ މިހިރަ ހެކިތަކަކީ ދައުލަތުން ތި ވިދާޅުވަނީ ހަމަ ދައުލަތުން ވެސް ހުށަހަޅާފަ ހުރި ހެކި ދެއްތޯ؟ ރަނގަޅަށްތޯ މި ދެންނެވުނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ހުރިހާ ހެކިން ބައެއް ހެކިތަކަކީ ދައުލަތުން ވެސް ހުށަހަޅާފަ ހެކިތައް. އަނެއް ބައި ހެކިތަކަކީ މައްސަލައާ ގުޅުމެއް ނެތް ހެކިތައް. އެކަންކަން އަޅުމެންގެ އިސްތިއުނާފް ދައުލަތުން ހުށަހެޅި ހެކިތައް މިތަނުން އައިޑެންޓިފައި ކޮށްދެއްވާނަން. މިހާރު މި ހާ ށަވިޔަނި މި އޮތް ތަނުން ކޮބާތޯ؟ 1.2ގެ މަތިން ލިސްޓް ކުރެވިފަ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. 1.2ގެ ހާއިން ވާވަށް މި ލިސްޓް ކުރެވިފަ އޮތް ހެކިތަކަށް ބަލާއިރު، މި ހާގަ މި ހިމެނޭ ހެއްކަކީ ހަމަ ދައުލަތުން ވެސް ހުށަހަޅާފައިވާ ހެއްކެއް. ށަވިޔަނި ވެސް އަދި ށަވިޔަންޏަކީ ވެސް ދައުލަތުން ހުށަހަޅާފައިވާ ހެއްކެއް. އޭގެ އިތުރުން ބާޔަކީ ވެސް ދައުލަތު ފަރާތުން ހުށަހަޅާފައިވާ ހެއްކެއް. ޅަވިޔަނިއަކީ ވެސް ދައުލަތު ފަރާތުން ހުށަހަޅުއްވާފައި ހެއްކެއް. އެހެންނަމަވެސް ނޫނާ ރާ މި ދައުލަތުން ހެއްކެއް ގޮތުގަ ހުށަހަޅާފައެއް ނުވާނެ. އެހެންނަމަވެސް ދައުލަތުން ހުށަހެޅި ޗެއިން އޮފް ކަސްޓަޑީގަ މި މައްސަލައާ ގުޅިގެން ޗެއިން އޮފް ކަސްޓަޑީތަކުގަ ސޮއިކޮށްފައިވާ ދެ ފަރާތެއް މި ދެ ފަރާތަކީ. އޭގެ އިތުރުން މި ކާފާ އަލިފްގަ ހިމެނޭ ހެކިންނަކީ ދައުވާ ލިބޭ ފަރާތުން އުފައްދައިގެން ހުށަހަޅާފައި ހެކިން ކަމަށް ބެލެވޭ ކަމަށް ދައުލަތުން ފާހަގަކޮށްފަ ވާނީ. މި ދައުލަތުން ހުށަހަޅާފައިވާ ހެކިތަކެއް ނޫން. މި ހެކިތައް މި ދައުލަތުން، މާފުކުރައްވާ، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދަށުކޯޓުގެ މަރުހަލާގަ ވާހަކަ ދެއްކިއިރުގަ ފާހަގަކޮށްފަވަނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ އިތުރުން އެއްވެސް ބަޔަކު މި ހާދިސާ އަދި މި ނެތް ކަމަށް. އެކަން ދެން ވާވަކީ؟ ވާވަކީ ވާވަކީ ދައުލަތުން ހުށަހަޅާފައިވާ ހެއްކެއް ނޫން ވެސް މައްސަލައިގެ ތެރޭގައި އޮތް ލިޔުމެއް އެ ލިޔުމަކީ. މި ދިފާއުގެ މި ހެކިތަކުން ހެކިބަސް ނެގުން ނުވަތަ އެކަން ގަބޫލުކުރުން އެއީ ވަގުތު ގެއްލޭ ކަމަކަށް ވެފަ، ދައުލަތުން ވެސް މީގެ ތެރެއިން ހަމަ ހުށަހަޅާފަ އެބަވޭ އެކެއް ދޭއް ތިނެއް ހަތަރު ހެކިން. އެ ހެކިންގެ ހެކިބަސް ނެގުމަކީ ވަގުތު ނުގެއްލޭ ކަމެއް ކަމަށް. ކިހިނެއްތޯ އެކަމުގަ ތި ވިދާޅުވާ، އެގޮތަށް ތި ވިދާޅުވަނީ ކީއްވެތޯ؟ ދިފާޢުން ހުށަހެޅި ހެކިންގެ ހެކިބަސް ނެގީމަ ވަގުތު ގެއްލިފަ، ދައުލަތުން ހުށަހަޅާ ހެކިންގެ ވަގުތު މިދެންނެވި ހެކިބަސް ނެގުމަށް ވަގުތު ނުދަނީތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ކޮންމެ މި ދައުލަތުގެ ހެކިންގެ ހާޒިރު ކުރުމަކީ ވެސް އެކަމަށް ވަގުތުތަކެއް ހޭދަވާނެ ކަމެއް. ނަމަވެސް، ދައުލަތުން މި ދަންނަވަނީ އެއްވެސް ނަތީޖާއެއް ހާސިލް ނުވާނެ ގޮތަށް ހެކިތަކެއް ހުށަހަޅައިގެން އެ ހެކިންގެ ހެކިބަސް ނެގުމަކީ އެއީ ޝަރީއަތުގެ ވަގުތުތައް ބޭކާރުވެގެންދާ ތި ވިދާޅުވާ ތަންކޮޅު އެ ނަތީޖާ ހާސިލް ވޭތޯ ނުވޭތޯ އެކަން ޑިސައިޑް ކުރައްވަނީ ކޮން ފަރާތަކުންތޯ؟ މި ދައުލަތުން މި ފާހަގަކުރާ ދިފާޢީ ހެކިންނަށް ބަލާއިރުގަ މައްސަލައެއް ވެސް ގުޅުމެއް ނެތް ހެކިންތަކެއް ވެސް ހުށަހަޅުއްވާފަ އެބަހުރި. މި އެހެންވީމަ އެ ހެކިން ޝަރީއަތަށް ހާޒިރުކޮށް ހެކިންގެ ހެކިބަސް ނެގުން ވެގެންދާނީ އެއްވެސް ކަހަލަ ނަތީޖާއެއް ނުނުކުންނަ ކަމަކަށް. ހަމަ އެގޮތަށް މި ދެންމެގަ މިހާރު ޝަރީއަތުގެ ސުވާލަކީ އެކަން ޑިސައިޑް ކުރަނީ ކޮން ފަރާތަކުންތޯ؟ ކޮންމެ މައްސަލައެއްގެ ވެސް ހުށަހެޅިފައިވާ ކަންކަމާ ގުޅިގެން ގޮތެއް ނިންމެވުމުގެ އިޚްތިޔާރު އޮންނާނީ މައްސަލަ ބައްލަވާ ފަނޑިޔާރު. އެހެންވީމަ ދައުލަތުން މި ހުށަހެޅި އިސްތިއުނާފުގަ އެ އިޚްތިޔާރު ފަނޑިޔާރު ބޭނުންކޮށްފަ އޮތްގޮތް ގޯސް ކަމަށް ނުވަތަ ގާނޫނާ ޚިލާފު ކަމަށް އެއްވެސް ވަރަކަށް އަލި އަޅުވާލާފަ އޮންނާނެތޯ؟ ދައުލަތުން މި އިސްތިއުނާފް ފޯމްގަ ބަޔާންކޮށްފަ މިހިރަ ކަންކަމަކީ ހަމަ ޝަރީއަތު ކުރިން ހުށަހެޅި ހުށަހެޅުމުގަ ވެސް ދައުލަތުން ފާހަގަކޮށްފަ ހުރި ކަންކަން. އެހެންވީމަ އެ ކަންކަން ދައުލަތުގެ ފަރާތުން ދަށު ކޯޓުގައި ވެސް ހަމަ ފާހަގަކޮށްފަވާނެ. މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުގެ ވާހަކަތައް މި މައިގަނޑު ގޮތެއްގަ ބިނާ ކުރައްވަމުން ގެންދެވިއިރުގަ އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މި ހެކިންނާ ގުޅޭ ގޮތުން ދެ ޓާމް އެބަ ގެންގުޅުއްވާ. އެގޮތުން މި އެއްތަނެއްގަ ބޭނުން ކުރައްވަނީ ހެކިން ޞައްޙަވުމުން، އަނެއްތަނެއްގަ މި ބޭނުން ކުރައްވަނީ މައްސަލަޔާ ހެކިންނާ ގުޅުން ހުރުމާ ނެތުން. އަޅުގަނޑު ހިތުން މި ދެކަމަކީ ވެސް މި އޭގެ ޒާތަށް ބަލާއިރުގަ ދެކަމެއް މި ފާހަގަކުރަނީ ހެކިން ޞައްޙަވުމާ އަދި ހެކިން މައްސަލަޔާ ގުޅުން ހުރުމާ ނެތުމާ. މީގެ ތެރެއިން މި އިސްތިއުނާފް ކުރައްވާ ފަރާތުން މައިގަނޑު ގޮތެއްގަ މި ފާހަގަކުރައްވަނީ ދަށު ކޯޓުން މި މައްސަލަޔާ ގުޅުން ހުރި ހެކިތަކެއް ނޫނޭ ބަލައިގެންފަ މި ވަނީ ދިފާޢުން ހުށަހެޅީމަ. އެ އަސްލު ސުވާލު އުފެދިގެން މިއުޅެނީ މައްސަލަޔާ ގުޅުން ހުރި ހެކިތަކެއްތޯ ނުވަތަ ނޫންތޯ ކަމަށް ބޮޑަށް މި ބުރަވެވެނީ. އެގޮތަށް ބަލާއިރުގަ މި މައްސަލަޔާ ގުޅުން، ހެކިތަކާ ގުޅުން ހުރިތޯ، މައްސަލަޔާ އެ ހުށަހެޅި ހެކިތަކާ ގުޅުން ހުރިތޯ ނުވަތަ ނޫންތޯ. އެއީ މައްސަލަ މި މަރުހަލާގެ އެޕީލް ކޯޓުން ކަނޑައަޅާ ކަމެއްތޯ އެއީ؟ ނޫނީ ދަށު ކޯޓުން މައްސަލަ ބައްލަވާ ފަނޑިޔާރުގެ އިޚްތިޔާރުގެ ދަށުން އެފަރާތުން ނިންމަވާ ނިންމުމެއްތޯ؟ ދައުލަތުގެ ފަރާތުން އެބަ ފާހަގަކުރައްވާ ހަމަ އޭރުން ވެސް. އެއީ މައްސަލަ ބައްލަވާ ފަނޑިޔާރުގެ އިޚްތިޔާރަށް މައްސަލަ ބައްލަވާ ފަނޑިޔާރު ނިންމަވާ ނިންމުމަކީ. އެހެންވީމަ މިހާ ހިސާބުން އެޕީލް ކޯޓުން އެކަމުގެ ތެރެއަށް ވަދެ މި ގުޅުން ހުރި ހެއްކެއްތޯ ނުވަތަ ނޫންތޯ އެކަން ކަނޑައެޅެނީ ކިހިނެއްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. ދައުލަތުން އިސްތިއުނާފް ހުށަހެޅިއިރުގަ ކުރެވުނު ދައުވާއާ އަދި އެ ދައުވާއިން ސާބިތުކޮށްދޭން ބޭނުންވާ ކަންކަން ވެސް ސާފުވާނެހެން އިސްތިއުނާފް ފޯމް ހުށަހަޅާފަ ވާނެ. ދެން ދިފާޢުން ހުށަހަޅާ ހެކިންގެ ތެރޭގަ އެއްވެސް މިންވަރަކަށް މައްސަލައިގެ ވާޤިޢާއަކާ ގުޅުމެއް ނެތް ހެކިން ހުރިކަމަށް ވަންޏާ އެކަމާ މެދުގަ މަތީ މަރުހަލާގެ ކޯޓުން ވެސް ގޮތެއް ނިންމިދާނެ ކަމަށް ދައުލަތުން ދެކެނީ. ދައުލަތުން އަދި ވިދާޅުވެފާނަންތޯ ތިބޭފުޅުން ހުށަހެޅުއްވި ހެކިތަކުގެ ތެރެއިން މި މުޙައްމަދު ޢަލީ ޢަބްދުލް ރާއިޒް މި ހެކިންގެ ފާހަގަކުރެއްވި މި އުފައްދައިގެން ހުށަހަޅުއްވާ ހެކި ކަމަށް. އެހެންވީމަ ބަލާ ނުގަނެވޭނެ ކަމަށް. އެ ޑިޓަރމިން ކުރަނީ ކިހިނެއްތޯ؟ ކިހާ ހިސާބަކުންތޯ ފަނޑިޔާރުންނަށް އެނގޭނީ މި ކްރިއޭޓް ކުރި ހެއްކެއް ކަމަށް ވިދާޅުވި؟ ކޮން ގްރައުންޑަކުންތޯ އަޅުމެން އިސްތިއުނާފީ މަރުހަލާގަ އެ ވަޒަން ކުރަނީ؟ އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިބްތިދާއީ މަރުހަލާއަކީ މި ހެކި ހުށަހެޅުމުގެ މަރުހަލާކަން ފާހަގަކޮށްލަން. ދެން މި ދައުލަތުން ފާހަގަކޮށްފަ މިވަނީ އުފެއްދުމުގެ މި ވަރަށް ބޮޑަށް ބެލެވޭ ކަމަށް. ދެން އެގޮތަށް ބަޔާންކޮށްފަ މިވަނީ ތަހުގީގުގަ ބުނި ބުނުމާ ދިމާ އިދިކޮޅަށް ހެކި ހުށަހެޅި ސަބަބު ބަޔާންކޮށްފަ ވާތީވެ. ޕަބްލިކް ޕްރޮސިކިއުޓަރ އަލީ އަޙްމަދު ހުށަހެޅުއްވިއިރުގަ އެ ސަބަބެއް ބަޔާންކޮށްފައިވޭ. އެކަން ފާހަގަކޮށްލަން. އަޅުގަނޑު ކުރިން ވެސް ކުރި ސުވާލެއް، ޖަވާބު ނުލިބޭ ސުވާލެއް އިނގޭތޯ ދައުލަތު. މި ރިލެވެންސީއާ ގުޅިގެން މި ނެގޭ ދަށު ކޯޓު ފަނޑިޔާރު ނިންމާ ނިންމުންތައް މިސާލަކަށް ބަލަމާ، މި ޝަރީއަތުގެ ކުރިން ހުށަހަޅާ ހުށަހެޅުމުގެ ތެރެއިން ވެސް އިރެލެވެންޓް ވެގެން އެބަ ނޫނިއްޔާ ރިލެވެންސީއާ މެދުގަ ގޮތެއް އެބަ ނިންމާ. އޭގެ އިތުރަށް ހެކި ހުށަހެޅި ހެކިބަސް ނަގަމުން ދާއިރުގަ ވެސް ޗެލެންޖް ކުރެވޭ އެއް ގްރައުންޑަކީ ރިލެވެންސީ. އެހެންނޫންތޯ؟ ގުޅުން ހުރިތޯ ނުވަތަ ނޫންތޯ؟ މި ސުވާލު ކުރެވިދާނެތޯ ނުވަތަ ނޫންތޯ؟ މިކަހަލަ ކުދި ކުދި ޝަރީއަތް ހިނގުމުގެ ތެރޭގަ މި ނެގޭ ނިންމުންތައް އިސްތިއުނާފް ކުރުމުގަ އަޅުގަނޑު ހަމަ ކުރިން ވެސް ސުވާލު ކުރެވުނީ ގާނޫނު އޮތީ ކިހިނެއްތޯއޭ، ބައިނަލްއަގުވާމީ ޕްރެކްޓިސްއަކީ ކޮބައިތޯއޭ؟ މި ސުވާލަށް އަދި ޖަވާބު ދެވުނުހެން ހީނުވާތީ. އާދެ، ޝުކުރިއްޔާ ފަނޑިޔާރު. ޖިނާއީ އިޖުރާއަތު ގާނޫނުގެ 145 ވަނަ މާއްދާގެ މަތީ ހެކި ހުށަހެޅުމާ ގަބޫލުކުރުމާ ބެހޭ ގޮތުން، މި މާއްދާގެ ހ ގެ މަތީ ދައުލަތުން ދައުވާ ހުށަހަޅާއިރު ދައުވާ ސާބިތުކުރުމަށްޓަކައި ހެކި ހުށަހަޅަން ވާނެ ކަމަށް. އަދި ށަވިޔަނީގަ މިއޮންނަނީ ދައުވާ ލިބޭ ފަރާތުން ދިފާއު ހުށަހަޅާއިރު އެ ދިފާއު ސާބިތުކުރުމަށްޓަކައި ހެކި ހުށަހަޅަން ވާނެ ކަމަށް. އޭގެ އިތުރުން ނޫނުގަ ބަޔާން ކުރައްވާ އެބަވޭ، މި މާއްދާގެ ހ ށަވިޔަނީގެ ދަށުން ހެކި ހުށަހެޅުމުގަ އަމަލު ކުރާނީ ހެއްކާ ބެހޭ ގާނޫނުގަ ބަޔާންވެގެންވާ ގޮތުގެ މަތިން ކަމަށް. އަޅުގަނޑުމެން މި ފާހަގަކުރާ ނުކުތާއަކީ، ހެއްކާ ބެހޭ ގާނޫނުގެ 3 ވަނަ ބާއްދައަށް ބަލާއިރުގަ މި ހުށަހެޅޭ ހެކިންނަކީ ބަލައިގަނެވޭނެ ހެކިންނެއް ނޫނޭ. ހެއްކާ ބެހޭ ގާނޫނުގެ 3 ވަނަ ބާއްދައަށް ބަލާއިރުގަ އެ ހެއްކެއް ހުށަހެޅޭނީ މައްސަލައެއްގަ ނޫނީ ގަޒިއްޔާއެއްގަ އެކަމަކާ ގުޅުންހުރި ހަގީގަތަކާ ބެހޭ ގޮތުން. އެހެންނަމަވެސް މި މައްސަލާގަ ހެކިން ހުށަހަޅާފަ އެބަހުއްޓޭ، ހުށަހަޅުއްވާފަ މައްސަލައާ ގުޅުންހުރި ހަގީގަތަކާ އެއްވެސް ގުޅުމެއް ނެތް ހެކިން ވެސް. އެހެންވީމަ އެ ހެކިން ބަލައިގަނެގެން ނުވާނެ ކަމަށް ދައުލަތުން މި ފާހަގަކުރަނީ. ދައުލަތުން ސާފުކޮށްދެއްވާނެ މިހާރު މި ހެކިތައް މި ބަލައިގަތުމަށް ނިންމުމަށް ފަހުގަ ޝަރީއަތު މަޖިލީސް ޝަރީއަތް ކުރިއަށްދާ އިރު، އެ ފުރުސަތު އޮންނާނެތޯ ތި ވިދާޅުވާ ގޮތަށް އެއީ ރިލެވަންޓް ހެއްކެއް ނޫން ކަމަށް ފަނޑިޔާރަށް ފެނިއްޖެ ހާލަތެއްގަ އެ ހެކިބަސް ނުނަގާ ދޫކޮށްލުމާ މިކަންކަން ކުރުމުގެ އިޚްތިޔާރު؟ އެ އިޚްތިޔާރު ފަނޑިޔާރަށް އޮންނާނެތޯ ނޫންތޯ ހަމައެކަނި އެ މިންވަރަށް ސާފުކޮށްލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މައްސަލަ ކުރިއަށްދާ ގޮތަކުން ވެސް މި ހުށަހެޅިފައިވާ ހެކިންނަކީ ހާޒިރުކުރަން ނުޖެހޭ ހެކިން ކަމަށް ޝަރީއަތަށް ގަބޫލުކުރެވޭނަމަ އެގޮތަށް ނިންމިދާނެ. މަތީ މަރުހަލާ ކޯޓުތަކުގެ ނިންމުންތައް ވެސް ވަނީ ހަމަ ބަޔާންކުރެވިފަ. ދެން އެހެން ވެއްޖެ ކަމަށް ވާނަމަ، މިސާލަކަށް މި ހެކިވެރިން މި ބަލައި ނުގަތުމަށް ނިންމާފި ކަމަށް ވެއްޖިއްޔާ، ދެން އަލުން އަނބުރާ އެއަށް ރުޖޫޢަވެވޭނެ ގޮތެއް އޮވޭތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު، މި މަރުހަލާގަ، މި ޝަރީއަތު ކުރިން ހުށަހެޅުން ހުށަހަޅާ މަރުހަލާގަ، މި އިރެލެވަންޓް ހެކިންނަށް މި އިއުތިރާޒް ކުރެވޭ ގޮތުން، އެ އިއުތިރާޒް ހަމަ ކުރެވޭނެ ކަމަށް ދައުލަތުން. މިދެންނެވި ފަހުން އެ ހެކިތަކަށް ދެން އަލުން އަނބުރާ ރުޖޫޢަވެވޭނެ ގޮތެއް އޮވޭތޯއޭ؟ މި މައްސަލަ ކުރިއަށް ގެންދިއުމުގެ ތެރޭގަ އާ ކަމެއް ފާހަގަ ކުރެވިއްޖެ ނަމަ، އެކަމާ ގުޅިގެން ހެކި ހުށަހެޅުމަށް ފުރުސަތު ދެވިދާނެ ކަމަށް ދައުލަތުން ގަބޫލު ކުރޭ. ތި ވިދާޅުވީ އާ ހެއްކެއްތޯ؟ އާ ކަމެކޭ ތި ވިދާޅުވަނީ؟ މި ފަނޑިޔާރުން ކުރިން ކުރެއްވި ސުވާލެއް ވެސް ގުޅުން ހުރި ކަމެއް. މިސާލަކަށް ދައުލަތުން ހުށަހެޅި ހެއްކެއް ހާޒިރު ނުކުރަން ދައުލަތުން ނިންމާއިރުގަ ޝަރީއަތަށް ފާހަގަވީ އެ ހެކި ހާޒިރު ކުރަން ޖެހޭ ކަމަށް. އެ ހާލަތުގަ ޝަރީއަތުގެ ފަރާތުން އެ ހެކި ހާޒިރު ކުރެވިދާނެ ކަމަށޭ ދައުލަތުން. އެއީ ޝަރީއަތުގެ އިސްނެގުމަށް ހާޒިރު ކުރާ ވާހަކަތޯ ތި ދެންނެވީ؟ ޝަރީއަތުގެ އިސްނެގުމަށް އެގޮތަށް ހެކިން ހާޒިރު ކުރެވޭތޯ؟ ޝަރީއަތުގެ އިސްނެގުމުގެ މަތިން ވެސް އެ ކަމެއް ސާފުކުރަން ބޭނުންވާ ކަމަށް ވާނަމަ، އެ ހެއްކަށް ހާޒިރު ކުރެވިދާނެ. އެ އިޖުރާއަތުގެ ކޮން މާއްދާއެއްގެ ދަށުންތޯ އެ ބާރު ލިބިދެނީ؟ އިއްޒަތްތެރި ފަނޑިޔާރު، މި އަޅުގަނޑު މާފަށް އެދެން ކުރިން ބުނެވުނު އެއްޗެއް އިސްލާހު ކޮށްލަން. މި ޝަރީއަތު އިސްނެގުމަށް ޖިނާއީ އިޖުރާއަތު ގާނޫނު ހަމައެކަނި މި ހާޒިރު ކުރެވެނީ އެކްސްޕާޓުން އެކަނި. އަނެއް ހެކިންނެއް ހާޒިރެއް ނުކުރެވޭ. އެކްސްޕާޓް އޮޕީނިއަނެއް އޮންނަ ހާލަތުގަ މި އިތުރު އޮޕީނިއަނެއް ބޭނުންވާ ހާލަތުގަ، ޝަރީއަތަށް ހަމައެކަނި މި ހާޒިރު ކުރަނީ އެކްސްޕާޓުން އެކަނި. އެކަން އިސްލާހު ކުރުން. ޝުކުރިއްޔާ. އެހެން ޝަރީއަތުން މި ދެ ފަރާތަށް ވެސް ފަހު ފުރުސަތު އަރުވާނަން. ދެން ކުރިން ދެއްކެވި ވާހަކަތައް ތަކުރާރު ނުވާނެ ގޮތަށް މި ހުލާސާކޮށް ފަހު ބަސް ވިދާޅުވެ ދެއްވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ފާހަގަކޮށްލާން މި އަޅުގަނޑުމެން ހުށަހަޅާފައިވާ މި އިސްތިއުނާފް ފޯމްގަ 1.2ގެ ހާއިން ވާވަށް ހުރި ހެކިތައް އަދި އެއްފަހަރު. ފުރަތަމަ ހާގަ ބަޔާންކޮށްފައިނުވާ ޕޮލިސް ކޯޕްރަލް ބުންޔާމިން އަލީއަކީ އިރެލެވެންޓް ހެއްކެއް ކަމަށް ދައުލަތުން ފާހަގަކޮށްފައިވަނީ. މައްސަލަ ވާގިއާތާ ނުގުޅޭ ހެއްކެއް ކަމަށް ވާތީ ހެކި ބަލާ ނުގަތުމަށް. ދެން ޝަވިޔަނީގަ ފާހަގަކޮށްފައިވާ އަހުމަދު އަސްލަމް އަދި ބާގަ ބަޔާންކޮށްފައިވާ މުރާދް އަހުމަދު، މި ދެ ސޯކް އޮފިސަރުން. މި ދެ އޮފިސަރުންނަކީ ސީނަށް ދުރުވި ދެ ހެކިން އަދި ސީން ޕްރޮސެސް ކުރި ގޮތާ، އޮތް ގޮތާ އަދި ނެގުނު މާއްދީ ހެކި އެކަންކަން ސާބިތުކޮށްދިނުން. އެ ދާއިރާގެ ތެރޭ މި ދިފާއުން ވެސް ހުށަހަޅާފަ މިއޮތީ ހަމަ މި އެކަންކަން ސާފުކުރުމަށް ކަމަށް. އެހެންވެ، ދައުލަތުން ކުރިން ފާހަގަކުރި މި ކްރޮސް އެގްޒަމިން މަރުހަލާގެ އެފަރާތުން ސުވާލު އޮތިއްޔާ، އަދި ކްރެޑިބިލިޓީއާ ގުޅޭގޮތުން ސުވާލު ކުރަން ބޭނުމިއްޔާ، އެ ފުރުސަތު އެބަ ލިބިދޭ. އެހެންކަމުން އެގްޒަމިނޭޝަން އިން ޗީފްގަ އަލުން ހާޒިރުކޮށް ސުވާލު ކުރަން ޖެހޭ ބޭނުމެއް ނެތޭ. އެހެންވެ ދައުލަތުން އެ ހެއްކަށް އިއުތިރާޒް ކޮށްފަ މިވަނީ. އެކަން ފާހަގަކޮށްލަން. ދެން ފާހަގަކޮށްލަން ބޭނުންވަނީ ދައުލަތުން އެ ނުކުތާ ގުޅިގެން. މިހާރު މިސާލަކަށް ދެފަރާތުން އެ ހެކި ހުށަހަޅާ ހާލަތެއްގަ ކިހިނެއްތޯ އާންމުކޮށް އަމަލު ކުރެވެނީ؟ އެގްޒަމިނޭޝަން އިން ޗީފް ނިންމާފަތޯ ހަމަ ދިފާއުން ހުށަހަޅާފަ ކަމަށް ވެއްޖެ ހާޒިރު ކުރެވެނީ؟ އެއް ހާޒިރެއްގަ އެ ކުރެވޭތޯ އާންމު އިޖުރާއަތެއްގަ؟ ޝުކުރިއްޔާ. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ޖިނާއީ އިޖުރާއަތު ގާނޫނާ އަދި ގަވާއިދުގަސް ބަޔާންކޮށްފައިވަނީ ފުރަތަމަ ނަގާނީ ދައުލަތުން ހުށަހަޅާ ހެކިންނޭ. ދެން އެއަށް ފަހުގަ މި ދިފާއުން ހުށަހަޅާ ހެކިބަސް ނަގާ ގޮތަށް. ދެން ދެފަރާތުން އެއް ހެއްކެއް ހުށަހަޅާ ހާލަތުގަ އަމަލު ކުރާނެ ގޮތެއް ނެތް. އެހެންނަމަވެސް، މި ދައުލަތުން ގަބޫލު ކުރަނީ ދިފާއުން މި އާ ކަމެއްގެ މައްޗަށް ހުށައަޅާ ހެއްކެއް ކަމަށް ވާނަމަ، އެ ހެކި މި ދައުލަތުން ފެކްޓްސްއާ ގުޅޭގޮތުން އެ ހުރި ކަންކަން ސާބިތުކުރުމަށް ފަހު ދައުލަތު މަޑުކޮށްލައްވައްޗޭ. އަޅުގަނޑުމެންނަށް މިހާރު މި އިސްތިއުނާފް ރައްދުވާ ފަރާތެއް ނުވެ ފެނޭ. ކޮންޓްރޯލް ރޫމް ޗެކް ކޮށްދެއްވާނު. އާދެ. އާދެ، ކުރިއަށް ގެންގޮސްދެއްވާ. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު ދެންމެ ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވާފައިވާ ކަމަށް ނޫނީ ރިޕީޓް ކުރަންވީތޯ، ކުރިއަށް ގެންދަންވީތޯ، ސަމާ. އާދެ، މި ސުވާލުގެ ޖަވާބު ލިބިއްޖެ ކަމަށް ފަނޑިޔާރު ވިދާޅުވި. ދެން ކުރިއަށް ގެންގޮސްދެއްވާ. ދެން ކުރިން ދެއްކެވި ވާހަކަތައް މިހާރު މި ހެކިތަކާ ގުޅޭގޮތުން ތަފްސީލީ ގޮތެއްގަ ތި ވިދާޅުވާ ކަންކަމާ ގުޅިގެން ހަމަ ވާހަކަ ދެކެވިފަ ވަނީ. މި އެ ކަންކަން ތި މިހާރު ވެސް ތި އަނެއް ވިދާޅުވެ ދެއްވަނީ ތަކުރާރުކޮށް. އެހެންވީމަ އެގޮތަށް ތަކުރާރު ނުކުރައްވާ އާ ކަމެއް އޮވެއްޖިއްޔާ ފާހަގަކުރައްވާފަ މި ހުލާސާ ގޮތެއްގަ ފަހު ފުރުސަތު ކުރިއަށް ގެންގޮސްދެއްވާ. އިނގޭތޯ؟ އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް ހުލާސާ ގޮތެއްގަ ކުރިއަށް މި ގެންދަނީ ހަމަ. ދެން އިއްޒަތްތެރި ފަނޑިޔާރު މި ޗެއިންގަ އޮތް ދެ ހެކިން ހުށަހަޅާފައި ވޭ. މި ފާހަގަކުރަނީ 1.2ގެ ނޫނު ރާގަ ބަޔާންކޮށްފައިވާ ދެ ހެކިން. ދެން އެ ނުކުތާ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. އިނާފާ މުހައްމަދު އަދި ހާޝިޔަތު ހާތޫން ހާޒިރުކުރާ ސަބަބު ކަމަށް ބަޔާންކޮށްފަ އޮތީ މި މާޒީ ހެއްކާ ގުޅިގެން، ނެގި ގޮތާ ގުޅިގެންނާ އަދި އެކަކު އަނެކަކު އަތަށް ވާސިލްވެގެން ދިޔައިރު އަމަލު ކުރި ގޮތް ސާބިތުކުރުމަށް. އެހެންނަމަވެސް މި ނުކުތާ އަޅުގަނޑު އިތުރަށް ފާހަގަކޮށްލަން ބޭނުންވޭ މި ޗެއިންއަށް ބަލާއިރު، ޗެއިންނުން، މި ޗެއިންގެ އެއްވެސް ކަހަލަ މައްސަލައެއް ނެތްކަން. އަދި ސޮއިކޮށް މި ފުރިހަމަކުރަން ޖެހޭ އެންމެހާ ކަންކަން ފުރިހަމަކޮށް ދާއިރު ޖަހާފައިވާ. އެހެންވެ، ޗެއިންނުން، އިއްޒަތްތެރި ފަނޑިޔާރު އޭތި ސާބިތުވާން އޮތް އިރުގަ މި ދެ ހެކިން ހާޒިރުކުރަން ޖެހޭ ސަބަބެއް އޮތްކަމަށް ނުފެންނަ ކަމަށް ދައުލަތުން މި ފާހަގަކުރަނީ. އޭގެ އިތުރުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ކުރިން މި ނިންމާފަ ހުރި މައްސަލަތައް، އެ މަތީ މަރުހަލާ ކޯޓުތަކުން ނިންމާފައިވާ މައްސަލަތަކުގައިވެސް މި ޗެއިން ފުރިހަމަ އޮވެއްޖެންޏާމު އޭގެ ލެޖިޓިމެސީއާ ގުޅިގެން އެއީ ގާނޫނީ ގޮތުން ސައްހަ ރިޕޯޓެއް ކަމަށް ބަލަމުން ގެންގޮސްފައި މިވަނީ. އެގޮތުން މި ފޮރެންސިކް ރިޕޯޓަކީ ސައްހަ ރިޕޯޓެއް ކަމަށް ބެލެވޭނެކަން ދައުލަތުން ފާހަގަކޮށްލަން. އެހެންކަމުން އެ ދެ ހެއްކަކީ ހާޒިރު ކުރަން ނުޖެހޭނެ ހެއްކެއް ކަމަށް ދައުލަތުން މި ފާހަގަކުރަނީ. ދެން އޭގެ އިތުރުން ފާހަގަކޮށްލަން، އަދި އެ ނުކުތާ ފާހަގަކޮށްލަން ބޭނުންވޭ މި ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުން ފަހުން ނެރުއްވާފައިވާ ޕްރެކްޓިސް ގައިޑްލައިން. އެ ގައިޑްލައިންގަ ވާގޮތުން ވެސް އެކަމަށް އިތުރަށް ބާރު ދޭ. އެއީ ޗެއިން ފުރިހަމަވާ ހާލަތުގަ އެއީ ގާނޫނީ ގޮތުން ސައްހަ ރިޕޯޓެއް ކަމަށް ބެލެވޭނެ ކަމަށް ފޮރެންސިކް ރިޕޯޓް. އެ އަޅުގަނޑު މި ދަންނަވާ ޕްރެކްޓިސް ޑައިރެކްޝަންގެ ނަންބަރަކީ SCPD-06/2022، 9 އޮކްޓޫބަރު 2022، ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ ނަންބަރ ޕްރެކްޓިސް ޑައިރެކްޝަން މި އެކަން ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން ހުރި ހެކިތަކާ ގުޅިގެން ކުރިން ވެސް ފާހަގަކުރި ކަންކަން ފާހަގަ ކުރަން ހުރި. އެހެން ވެގެން ދައުލަތުން ދެން އެދޭ ގޮތް އަނެއްކާވެސް. ދައުލަތުން އެދެނީ ހަމަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މި ދިފާއުން ހުށަހަޅާފަ ހުރި ހެކިތަކަކީ ބަލާ ނުގަނެވޭނެ ހެކިތަކެއް ކަމަށް ކަނޑައަޅާ ދެއްވުމަށް. ދެން މި ދައުލަތުން އެދެނީ މި ވަކި ވަކިން މިހާރު ހުށަހަޅާފަ ހުރި ހެކިތަކާ މެދު އިއްޒަތްތެރި ފަނޑިޔާރުން ގޮތެއް ނިންމަވާއިރު، ނިންމަވާ ދެއްވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރުންގެ އިޒުނައާއެކު ހަމަ ކުޑަކުޑަ ވަގުތެއް އިތުރުކޮށްލުމަށްޓަކާ. މި މައްސަލަ ބެލިކަމަށް ވިޔަސް ވެސް އެބަ ފާހަގަކުރެވޭ ދައުލަތުން ހުށަހަޅާފައިވާ ހެކިތަކެއް ހަމަ ދިފާއީ ހެކިން ގޮތުގަ ހުށަހަޅާފަ ހުންނަކަން. މި ނުކުތާ ގުޅިގެން ދައުލަތުން ހަމަ އިތުރަށް ކަމެއް ފާހަގަކޮށްލަން ބޭނުންވަނީ، ދައުލަތުގެ ހެކިން ދިފާއީ ހެކިން ގޮތުގަ ހުށަހަޅާ އިރުގަ އެ ހެކިންގެ ކިބައިން އެ ހެކިންގެ ބަހެއްވެސް ހޯދުމެއް ނެތި، އެ ހެކިން ހެކިބަސް ދޭން ބޭނުންވޭތޯ ނުވަތަ ނޫންތޯ ވެސް އެންމެ ކުޑަމިނުން ސާފުކޮށްލުމެއް ނެތި، ހެކި ހުށަހަޅަމުން އެބަ ގެންދޭ، އަދި އެ ހެކިން ބަލައިގަންނަމުން އެބަ ގެންދޭ. އެހެންވީމަ، މިސާލަކަށް ދަންނަވާ ކަމަށް ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރުމުގެ މައްސަލައެއްގަ ވެސް ދައުލަތުން އެބަ ހުށަހަޅަން ކުއްޖާގެ މަންމަ މިސާލެއްގެ ގޮތުން، އެ ކުއްޖާ ބުނާ ބުނުމަށް ބާރު ލިބޭ ހެއްކެއް ގޮތުގަ ހުށަހަޅާފަ އޮންނަ ހާލަތުގަ ދިފާއުން ހަމަ ހެއްކެއް ގޮތުގަ އެބަ ހުށަހަޅާ، ދިފާއީ ހެއްކެއް ގޮތުގަ ކުއްޖާގެ މަންމަ އެބަ ހުށަހަޅާ ހަމަ މި އެ މަންމަގެ ބަހެއް ހޯދުމެއް ނެތި، މަންމަގެ އިޒުނައެއް ވެސް ނެތި ދިފާއީ ހެއްކެއް ގޮތުގަ އެބަ ހުށަހަޅާ ދިފާއީ ކަންކަން ސާބިތުކޮށްދިނުމަށްޓަކާ، ކުއްޖާއަކީ މިސާލަކަށް ދޮގުހަދާ ކުއްޖެއްކަން ސާބިތުކޮށްދިނުމުގެ ގޮތުން ކަމަށް ބުނެ އެބަ ހުށަހަޅާ. އެހެންވީމަ މިގޮތަށް ދައުލަތުން ހުށަހަޅާ ހުރިހާ ހެކިން ދިފާއުން ވެސް ހުށަހަޅައިގެން އެ ހެކިން ބަލައިގަނެގެން ދިޔުމަކީ ކުރިންވެސް ދެންނެވި ފަދައިން ހެކިންނާ ކްރޮސް ކުރުމުގެ ފުރުސަތު އޮންނަ އިރުގަވެސް ދައުވާ ލިބޭ ފަރާތްތަކަށް އެ ފުރުސަތު ލިބޭ ގޮތަށް އޮތުމަކީ އެއީ ހަމަ ޝަރީއަތުގެ އަގުހުރި ވަގުތުތަކެއް ބޭކާރުވެގެން ދާނެ ކަމަށް ވާތީވެ، މި މައްސަލަ ނިންމަވާއިރުގަ މިކަމާ މެދުގައި ޝަރީއަތުން ރިއާޔަތްކޮށްދެއްވުން އެދޭ ކަމަށް ދައުލަތުން ފާހަގަކުރަން. އިތުރަށް ދައުލަތުން ދަންނަވާނީ ބާކީ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފަހު ބަހެއްގެ ގޮތުގަ ކީކޭތޯ ވިދާޅުވަނީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު ވިދާޅުވަން އޮތީ ދަށު ކޯޓުން މި މައްސަލަ ހެކި ބަލައިގަތުމާ ބެހޭ ގޮތުން މެޖިސްޓްރޭޓް ނިންމަވާ ގޮތަށް މި މައްސަލަ ނިންމަވައިދެއްވުން. އެއީ ސަބަބަކީ ދެފަރާތަށް ވެސް އެ ހެކިތަކާ ސުވާލުކޮށް ވާހަކަ ދައްކާ، އަދި ޝަރީއަތަށް އެ ވާހަކަތައް އަޑުއެހުމަށް ފަހު އެކަމާ މެދު ގޮތެއް ކަނޑައެޅުމަށް ފުރުސަތު ލިބިގެން ދާނެތީ. ދެން މި ދައުލަތުން އެދިފައިމިވާ ގޮތަށް އެ ހެކިތައް ބޭރުކޮށްލާނަމަ އެ ފުރުސަތު އަޅުގަނޑަށް ވެސް ގެއްލިގެން ދާނެ، ޝަރީއަތަށް ވެސް ގެއްލިގެން ދާނެ. އެހެންވީމަ މީގެ އެންމެ އިންސާފުވެރި ގޮތުގަ އަޅުގަނޑު ފެންނަ ގޮތުގަ ދަށު ކޯޓުން ނިންމެވި ގޮތަށް ނިންމުން ކުރި ދަމަހައްޓައިދޭން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި މި މައްސަލައާ ގުޅިގެން ބޭއްވުނު ޝަރީއަތުގެ އަޑުއެހުންތައް މި ނިމުނީ. ދެން އިތުރު ކަމެއް ސާފުކުރަން ނެތިއްޔާ މައްސަލައިގެ ހުކުމް ކުރުން އޮންނާނީ. ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. އައްސަލާމު ޢަލައިކުމް.